สรณะตี้ปึง ขอกราบแนบไต่ไหว้สาถวายความเคารพ ครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ต๋นจุ๊องค์ ทุกวัดวาอาราม แล้วก็ขอเจริญปอน มายังบรรดาศรัทธาป้อออกแม่ออกตังหลาย ตี้เปิ้นได้เปิดวิทยุเนาะ ฟังกั๋นอยู่ตังบ้านตังจอง อยู่ในเวลานี้ แล้วก็ขอ ความสุขก๋ายสบายใจ๋ จุ่งมีแก่ต้านตังหลาย ตี้เปิ้นได้เปิดฟังกั๋นเนาะ วันนี้ก็มาปบมาปะกับต๋นโตแห่งตุ๊ลุง ซึ่งก็ได้มา ออกรายก๋าน เวลาดีก็ตี 3เนาะ ตี 3 ตี 3 ป๋ายแล้ว วันนี้มาปบมาปะกั๋นก็เป๋นเจ๊าสุดท้ายเน่อศรัทธาเน่อ เพราะว่าวันนี้ก็เป๋นวันศุกร์แล้วเนาะ ศุกร์เอาเหล้า เสาร์เอาหน่วย มารอบนี้มาได้4 วัน แตนเปิ้นได้วันนึ่งเอกอะ แล้วก็แถมกำก็ปะกั๋น แถมกำก็ปุดหน้าปู้นเน่อ ก็บ่ไก๋แหละ แถม4 วัน 5 วัน วันนี้ก็มาเป๋นเจ๊าสุดท้าย มาอู้มาจ๋ากับป้อออกแม่ออกศรัทธาสาธุชนญาติโยมตังหลาย ตี้ได้ฟังกั๋นตลอดมา ก็ขออนุโมทนาเน่อ ตี้เปิ้นมา ฟังกั๋นเนาะ มาเตื้อก็โทรมาหลังไมค์ พ่องเป๋นก๋ำลังใจ๋นะ อย่างคุณหลังไมค์ ป้อบุญธรรม ชัยกาดเขา ปี้น้องตางหมู่เปิ่งนี่เนาะ ป้อหนานเดชเขาตางดอยสะเก็ด ป้อตาไลเขา ปงชัย บ่ว่าจะเป๋นตองหกนะ หนองหลุม บ่ได้เยี่ยมโผล่มาสักเตื้อฮะ หนองหลุมนี่นะ หลายต้านหลายคนตี้เปิ้นฟังอยู่หลังไมค์ เกยโทรมา ปี้หนานแดง คนบันเทิงเนาะ ปี้หนานแดงก็ บ่ว่าจะเป๋นปี้หนานจากสันหิมปิง หลายต้านหลายคนเนาะ ก็ฟังกั๋น แต่เปิ้นโทรบ่แตน เปิ้นโทรหลังไมค์ก็มี อันนั้นวันนี้มาปะกั๋นก็ตรงกับวันศุกร์ วันนี้วันตี้21แล้วเน่อ ศรัทธาญาติโยมตังหลาย วันตี้21 เดือนมิถุนายน ป๋ายๆ เดือนนี้ก็มีงานแน่นหนาอยู่เน่อ งานประเวณีพ่อง งานปลูกป่าสืบชะตา สายน้ำลำธารป่าไม้ งานหล่อเตนก็ใก้มาติ๊กๆ แล้วเนาะ ศรัทธาญาติโยมตังหลาย งาน ประชุมก้ามสังกา มันก็มีสะปะเนี่ย โอ้ ตุ๊เจ้าสำเตอก็หันว่า บ่จะว่าสบายอย่างตุ๊ลุงทองว่าเมื่อก่อนเน่อ โดยเฉพาะเปิ้นเป๋น มีต๋ำแหน่ง มียศถา เหมือนกับหลวงป้อรองเจ้าคณะอำเภอตี้วัดพระธาตุดอยน้อยเนี่ย โอ้ บึดก็ประชุมตี้หั้น บึดก็ไปตี้นี่ ก็บ่ได้ยั้งเหมือนกั๋นแหละเน่อ อย่างเฮานี่มียศถาบรรดาศักดิ์ก็ยังแควนหน่อยเฝ้าวัดเอกอะ ไปจ้วยก๋านจ้วยงานก็ดูต่างเนี่ยเนาะ วันนี้ก็ผู้ก็มีภาระหน้าตี้ก็จะไปนอนจ้วยงานตี้วัดพระธาตุดอยหล่อเนี่ย มันจะไก๋ดู ศรัทธาเตียวไปก็เถิงๆ เขาเอารถเครื่องมาฮับไป ดูต่างนอนผ่อนี้กำนี้นะ เพราะว่าเฮาบ่ได้ลุกเจ๊า แต่ว่าก็ลุกเจ๊าอยู่ดีนะ มันยามไปแล้วแม่หลวง มันยามลุกเจ๊า ตื่นเจ๊าก็ฟังอาจ๋ารย์ตลอดเนาะ ว่าครูบาอาจ๋ารย์ต๋นใด เปิ้นว่ามันเป๋นนิสัยแล้ว มันตื่นเจ๊านี่นะ อย่างแม่หลวงเขาอากาศกั๋นตื่นมา มันก็ตึงนอนบ่หลับอะเด้ ตื่นมาก็ตึงนอนหลับ อ๋อ กั๋นเฮานอน เฮาฟังตวยซะเดียวก็หลับไปก็มีนะ นอนไปก็หลับไปอะเนาะ ศรัทธาญาติโยมตังหลาย ก็บ่เป๋นหยัง ตื่นมาก็ฟังแถม ซ้ำเตื้อนี่ได้กับหัวกับหางอะ ตุ๊ลุงเอ้ยลอ เยียะเยียะอั้น ก็ตังก๋างมันหลับไปเห ก็ไปเป๋นสังก็เนาะ ฟังไปก็หลับไป ซ้ำเตื้อตุ๊ลุงเอาธรรมมาเตสน์ ก็มันเป๋นธรรมกล่อมหลับ ธรรมกล่อมหลับเนาะ ก็มันจะได้ซื้อฟัง คะแนนว่าเฮาตื่นมาฟัง ศรัทธาญาติโยม เตื้อตุ๊ลุงก็เอาธรรมมาเตสน์พ่อง เอาข้าวฮ่ำกำคือ เอาอันนั้นหน่อย มันเป๋นก๋านค้นคว้าเหมือนกั๋นเนาะ คันเฮามีภาระหน้าตี้อย่างอี้นะ ปิ้นโหงว่า เอ๊ะ พูกจะเอาหยังมาอู้กับป้อออกศรัทธาจายอะ จะละมันนั่งอยู่นี่แหละ อู้ไปโมะโมะโมะก็บ่ใจ้นะศรัทธาเนาะ มันต้องเก็บข้อมูลไว้พ่องอี้กั๋นเนาะ เอาธรรมนั้นมาเตสน์เน่อ เอาธรรมนี้มาเล่าเน่อ เอาข้าวฮ่ำนั้นมาว่าเน่อ เนี่ย มันจะมีเหรอศรัทธา ต้องเล็บ หมายความว่าทำก๋านบ้าน ทำก๋านบ้าน ทำก๋านบ้านไว้ก่อนนี่กะ อันนั้นก็ฟังกั๋นไป รายก๋านตุ๊ลุงนี่ เปิ้นใส่จื้อว่ารายก๋านสัพเพเหระปกิณกะไก่แจ้ง เสียงธรรมแสงทอง ซึ่งดำเนินรายก๋านโดยต๋นโตแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนั่น ชัยวัฒน์ นาคเสโน จัดอยู่ตี้อาคารสถานีวิทยุบุญวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ส่งกระแสกระจายเสียงไปหลายตี้เน่อ ส่งขึ้นไปตางบนดอยนะ สถานีวิทยุท้องถิ่น คลื่นพระพุทธศาสนาและจริยธรรมจังหวัดเจียงใหม่ FM 96.0 มูลนิธิพระบรมธาตุเจ้าดอยสุเตปเนาะ โดยเมตตาบารมีธรรมอาจารย์อรุณ ต้านพระอาจารย์อรุณ ตุปีอู เปิ้นได้ก่อเกี่ยวเชิมสัญญาณพระเจ้าหน้าที่เนาะ กราบขอบคุณตุปีอูตวยเน่อ ตลอดเถิงครูบาอาจารย์เนาะ เมตตาบารมีธรรมอาจารย์พระครูปลัดสุรเดช สิริสุวรรณโณ ครูบาวัดยางกวงเนาะ เปิ้นก็ได้ก่อเกี่ยวสัญญาณไปละ แล้วก็แหมสถานีนึ่งก็สถานีวิทยุเพื่อพระพุทธศาสนา สถานีวิทยุการศึกษาพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ วัดฝายหินเน่อ จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจารย์ด็อกเตอร์วิศวัตร เปิ้นได้เป๋นพระเจ้าหน้าที่ก่อเกี่ยวเชื่อมสัญญาณไป โอ้ อันนี้ก็ไก๋เน่อ ข้ามดอยนางแก้วไปก่อนเน่อ คืนนี้นะ 104.50 อันวัดฝายหินนี่นะ เวลา 96 เปิ้นไฟดับก็ฟัง ไหลมาฟัง 104.50 เนี่ยเนาะ แถมสถานีนึ่งก็สถานีคลื่นพัฒนาคุณภาพชีวิต FM 92.25 อันนี้วัดป่าแดงมหาวิหารเนาะ อันนี้ในเมืองนะ ศรัทธาญาติโยมตังหลาย ส่งกระแสเสียงข้ามดอยโหดโทไปแถมก็ได้รับความเมตตาจากเมตตาบารมีธรรมหลวงป้อพระครูสุจิตตานุรักษ์ ด็อกเตอร์นะ ครูบาแก้วเฮาเนาะ เจ้าคณะอำเภอเมืองฝางเนาะ อำเภอฝาง วิทยุของคณะสงฆ์อำเภอฝาง FM 100.25 เมกะเฮิรตซ์ เปิ้นตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา วันตี้ 21 นี่เฮาจะได้ไปผ่อไปหันแล้วเน่อ ตุ๊ลุงนี่ไปหันสองเตื้อ ไปตวยหลวงป้อพระครูสาธุกิจจานันท์ เปิ้นจู้ไปแอ่ว ไปไหว้สานะกะ เจริญพร ขอกราบขอบคุณในเมตตาบารมีธรรมหลวงพี่เจริญ ตุปีเลินเน่อ เปิ้นก็อำนวยความสะดวกเนาะ เป๋นเจ้าหน้าตี้ พระเจ้าหน้าตี้ก่อเกี่ยวเชื่อมสัญญาณตุ๊ลุงเสียงยองไปละเนาะ ช่างเทคนิคเฮา หลวงพี่ชัยเขา หลวงพี่เณรเขานะ ก็ฟังกั๋นไป และตี้ลืมบ่ได้ก็คือสถานี FM 91.0 เวียงหนองล่อง อำเภอดอยหล่อเฮานี่ก็ดีเนาะ FM 91.0 โดยเมตตาธรรมอาจารย์พระครูอภิวัฒนวิกรม ต้านอาจารย์บรรยง ซึ่งก็เปิ้นเป๋นผู้อำนวยการ เป๋น ผอ. ก็ได้ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ฟังกั๋นไปตั้งแต่ตี 3 เวลาดีตี 3 เป๋นต้นไป เอาละเนาะ ต๋อนนี้ไปเพื่อความเป๋นสิริเป๋นมงคล ตุ๊ลุงจะสวดมนต์แล้วกั๋นเน่อ ไหว้พระก่อนนะ แม่หลวงไปลุกมาเต๊อะเน่อ นอนอยู่หั้นเนาะนะ ตุ๊ลุงจะสวดมนต์ก่อนเนาะ ไหว้พระเน่อ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ได้สวดมนต์กล่อมไปเป๋นตี้เรียบร้อยเนาะ ขอพระติไตรรัตนะผ่านแผ้วพระแก้วเจ้าตังสามประก๋าน จุ่งได้ดลบันดาลมาปกป้องคุ้มครองฮักษายังครูบาอาจ๋ารย์ พระมหาเถรานุเถระ พระภิกษุสามเณรเจ้าต๋ามอยู่ตังวัดตังวา หื้อได้มีสรีติขา อายุหมั้นยืนยาวสืบต่อพระศาสนาเฮาไปไจ้ๆ แล้วก็ขอหื้อมีสุขภาพพลานามัยสมบูรณ์แข็งแรง หน้าแดงแสงเหือ เมตตาปาลุ่ม โผดปอออกศรัทธาญาติโยมเปิ้นมาตานขันข้าวก็เอวังโหตุนะ ปอนเมืองเนี่ย ปอนโวหารมันแน่นใจ๋ หื้อได้เป๋นเนื้อนาบุญยึดเหนี่ยวจิตใจ๋ศรัทธาได้กราบได้ไหว้กั๋นเนาะ ขอเมตตาครูบาอาจ๋ารย์ ได้อยู่ก้ำจูปู๋จาวรพุทธศาสนาขององค์พระสรีสัพพัญญูพระพุทธเจ้าไปเสี้ยงจิรัตติกาลยาวนานเนาะ ตลอดเถิงศรัทธาญาติโยมตังหลายเน่อ ป้อออกแม่ออกศรัทธาญาติโยมเนาะ อยู่ดีสบายเหมือนกั๋นจุผู้จุคน บ่ได้ไปไหนก็ฟังน้ำฟังธรรมไป แม่หลวงเอ้ย ฟังเตสน์ฟังธรรมครูบาอาจ๋ารย์กู้ต๋นกู้องค์เนาะ ก็เปิ้นก็จะมาแสดงธรรม ตึงมีตึงวันน่ะ ตลอดวันน่ะนะ คืน 96 เฮานี่นะ พ่องก็ตึงอยู่กับบ้านกับจ้อง ไปไหนก็เอาปิ้งกูปิ้งกีม ซื้อถ่านใส่นะ ซ้ำเตื้อเปิ้นก็เอาเสียบปลั๊กใส่ไฟฟ้าเข้าไป กั๋นเสียบปลั๊กในกั๋นไฟฟ้าดับก็สู้อันมีถ่านบ่ได้ อันมีถ่านมันไฟดับก็ตึงได้ฟังอยู่ ก็ฟังกั๋นไปเนาะ ศรัทธาญาติโยมตังหลาย ก็ขอเป๋นก๋ำลังจิตก๋ำลังใจ๋เน่อ กับป้อออกแม่ออก ป้อหลวงแม่หลวงตี้เปิ้นเดินเหินไปไหนมาไหนบ่ได้ และยินหลายท่านเนาะ ตุ๊ลุงฟัง บางคนก็ อี่แม่เป๋นโรคติดตั่งติดเตียงไปไหนบ่ได้อี้นะ เป๋นตี้น่าเอ็นดู ก็บ่เป๋นหยังแล้วเนาะ ศรัทธาเนาะ แต่ว่าหำตุ๊กข์อะ นอนฟัง เป๋นก๋ำลังใจ๋หื้อลูกหลานจะไปท้อแท้เน่อ เอาน้ำเอาธรรมเป๋นตี้จั้งตี้เปิงไป ศรัทธาญาติโยมตังหลาย โรคภัยไข้เจ็บเนี่ยมันก็เยียะ มันมีเป๋นธรรมดา จิตใจ๋บ่หวั่นไหวกับโรคภัยไข้เจ็บ มันก็เป๋นธรรมดา ใผก็ตึงจะเจ็บหมดอะ ตุ๊ลุงก็เริ่มเจ็บมาแล้วหั้น เจ็บหัวเข่าแงบๆ แต่ว่าลำดับลำดา หมา 32 โต๋ จบสักกำลืมไปก็มี ฉะนั้นวันนี้ก็มาฟังกั๋นนะ หลากหลาย ศรัทธาญาติโยม ทำจิตทำใจ๋เป๋นมาละมงคล เป๋นมงคลเนาะ ปราศจากมาละมลทินต่างๆ ยิ้มแย้มแจ่มใส วันนี้คุณยิ้มหรือยัง นี่ อู้จ๋าปราศรัยเป๋นอัน เป๋นน้ำเป๋นธรรม ทำจิตใจ๋หมดใสจากมาละมลทินกิเลสต่างๆ หื้อมีความดี เพราะว่ามีความดี ทำหื้อจีวิตดี มีเจ็ดอย่างเจ็ดดีกั๋นวะ ดู มีหยังพ่อง หนึ่ง จิตใจ๋ดี สอง ความคิดดี สาม พูดดีหรือว่าอู้ดี สี่ ทำดี ห้า อารมณ์ดี หก คบคนดี เจ็ด แบ่งปันสิ่งตี้ดีๆ หื้อกั๋น แน่ คติธรรมของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นว่าหนึ่ง จิตใจ๋ดี คนเฮานะ จิตใจ๋ดีนี่มันจะเบ่งออกเนาะ เป๋นคนตี้ยิ้มแย้มแจ่มใส คนใจ๋ดีนี่นะ มันตรงกั๋นข้ามกับคนใจ๋ฮ้าย ถ้าคนใจ๋ฮ้ายนี่ บ่ต้องไปไก๋มันเน่อ บ่ต้องผ่อหน้าอย่างโง่โศกนี่ ก็มันหน้ากึกมึก ไปไก๋มัน เพราะว่าหมาเห่ามาขี้คบนี่ ฉะนั้นก็คนใจ๋ดีเนี่ย จิตใจ๋ดีนี่แสดงออกเถิงก๋านตั้งใบหน้าใบต๋า อิ่มเอิบ ยิ้มแย้มแจ่มใส อู้ม่วนจาหวาน เรียกว่าปิยวาจา อู้กับลูกกับหลานก็อู้ม่วนจาหวาน บ่จ่มบ่แซม บ่ปิ๊นปุ๋ยเหล็งเนาะ มันจะว่าซ้ำอยู่ในตี้นอนน่ะ แบม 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 เปิ้นป้อไปเวกไปก๋าน สูเขาย่ำลุกตำเดียว นอนแจ้ต๋ายอยู่หั้นละมึง สุมาเต๊อะ แต่ไปปิ๊นปุ๋ยเหล็งเนี่ยแม่หลวงเน่อ ดักไว้หั้นน่ะ ก็เดี๋ยวเขาตึงแหมมาหื้อกิ๋น ดักไว้หั้นเนาะ จะไปแซม จะไปสามเน่อ ไปปิ๊นปุ๋ยเหล็งค่อยจางโหน่ะ ดักไว้หั้นน่ะเนาะ ยิ้มแย้มแจ่มใส แป๋งจิตใจ๋ดีนะ อันนี้เป๋นคนตี้มีจิตใจ๋ดี มีศีลมีธรรม อู้ม่วนจาหวานกับลูกกับหลานกับปี้น้องจาวบ้าน เรียกว่าคนจิตใจ๋ดี ข้อตี้สองนั้นมีความกึ๊ดดี กึ๊ดตี้จะสร้างสรรค์เนาะ สร้างสรรค์สังคม แล้วก็แต่ว่าเป๋นหัวหน้าครอบครัว หลักเสาของครอบครัวเนาะ ป้อบ้านแม่บ้านเปิ้นจะกึ๊ดแต่ความดี เอ๊ะ เฮาจะเยียะจาใดจา จะเจริญก้าวหน้าในครอบครัว จะมีเงินมีทอง เอ๊ะ สู ก็เปิ้นอู้เข้ากั๋นกั๋น เฮาไปก้ามลำไยบ่ ไปก็ไปก่ะ อันนี้เปิ้นอู้ยังตวยกั๋นล่องๆ นะ เปิ้นเรียกว่าศรัทธาเสมอกั๋น ศีลเสมอกั๋น ฟังธรรมก็ฟังเหมือนกั๋น ไปมาเปิดดังนี้ อันนี้นี่ศีลเสมอกั๋นเนาะ ข้าก้าย โอ้ ปี้หนานไปอู้อย่างอั้น ธรรมข้อใดข้าก็ฮู้หมดแหละ ย้อนข้าก้ายนะ ข้าสิกมา ปี้หนานก็ได้ มีความกึ๊ดดีเนาะ ศรัทธาญาติโยมตังหลาย ความกึ๊ดดี กำกึ๊ดตี้จะก้าวหน้า กึ๊ดหาเบ้หาเงินหาทอง ได้เงินได้ทองมาแล้วก็เก็บเม็ดไว้ บ่กิ๋นหายจ่ายโอย อันใดตี้บ่ควรซื้อจะไปซื้อ จะไปแปะข้าวแปะของหยังเปิ้นมา ทำบุญก็เลิกตี้ทำ เปิ้นทำก็เฮาทำไป เปิ้นมีหลายก็ฮอมหลาย เฮามีน้อยก็ต๋ามบ่าต๋ามแฮงไป จะไปเอารัดเอาเปรียบกั๋น ปะโถ สู ก่อน ยาสีเขาน่ะ ก็มันตุ๊กเหลือเฮาก็เนี่ย เปิ้นฮอมเป๋นร้อยเปิ้นเนี่ย นะ อันนั้นเอาเปิ้นมาเป๋นตี้ตั้ง อันนี้เจตนามันตกละ เฮาเอา 200 หน่อย เอาว่าไปก็ดีเหมือนกั๋นนะ ดีตังวัดปู้น มันได้เพิ่มเวยมันหน่อย แล้วนะ มีความกึ๊ดดีนะ ศรัทธา กึ๊ดสร้างสรรค์ แล้วก็แถมกำนึ่ง ข้อสาม พูดดี อันนี้อู้ดีอย่างเจ้าน่ะ อู้ม่วนจ๋าหวาน ปิยวาจา ไปหันผ่อป้อก๊าแม่ก๊าลอ ป้อก๊าแม่ก๊านี่นะ เปิ้นควบคุมอารมณ์ดี เปิ้นเก็บกิเลสได้จะดีอะ เปิ้นเข้าร้านมาแล้ว ฝืนใจ๋ส่ำใดก็แจ๊ดม่วนน่ะ แต่งยิ้มแย้มแจ่มใสนะ หาลูกก๊า เปิ้นมาก็อู้ม่วนจ๋าหวานนี่ ส่ำใดก็ลูกก๊าบางคนก็ต่อแต๊ต่อว่าน่ะ เปิ้นขายผักนี่มัด 5 บาทนี่ เอาห้ามัดนี่มันได้วะเนี่ย บ่ต่อเปิ้นล่ำต่อเปิ้นเลย ก็อู้ดี แล้วก็แถมอย่างนึ่ง ก็ก๋านอู้ดีเนี่ย เฮาไปเจรจาหยังก็ต๋ามเด้อเนาะ อู้ดี ลองตุ๊ลุงลอ ตุ๊ลุงลอมาอู้บ่ดี บ่าเดี่ยวนี้ละ บ่ต้องใผจะไปมาฟังเล่มใดฮู้ เปิ้นจะจังโห เปิ้นจะจังโหก่อนเนาะ คือสรรหาว่าอู้ดีๆ อู้ม่วนจ๋าหวาน เปิ้นฮู้ก็ต๋าม บ่ฮู้ก็ต๋าม เฮาก็บ่จ่างว่าได้ ภาษายองนี่ สำปองเปิ้นก็ฮู้เริง สำปองเปิ้นก็บ่ฮู้เริง แต่ว่าตุ๊ลุงก็อนุรักษ์วรรณกรรม วรรณกรรมคือภาษานะ อู้ภาษาชนเผ่า อันนี้ชนเผ่ายองเน่อ ชนเผ่ายอง ไตยอง ไตลื้อ เนี่ย ปี้น้องบ้านธิ ไตลื้อ ไตเขิน เนี่ย ปี้น้องเขินก็อู้ม่วนนะ ปออาจ๋ารย์ปอหนานวงศ์เขาตังต้นแหนน้อยเนี่ย ต้นแหนหลง ตังปอหลงม่อนเขาปู้นนะ เปิ้นอู้ม่วน ไตเขิน ชนเผ่าเหมือนกั๋นเนาะ แต่ว่าเฮาก็สื่อภาษากั๋นได้นะ สื่อภาษากั๋นได้ คนเฮานี่มัน ภาษานี่มันก็ต่างกั๋นไปหน่อย แต่ส่ำเตอเปิ้นอู้บ่จ่าง ฟังบ่เข้าเริง บ่เข้าใจ๋ก็อู้ภาษาไทยกลางเนาะ ก็คือจบอะ อ้าว ข้อตี้สี่ ทำดี ทำดีไปหื้อลูก ทำถูกไว้หื้อหลานเนี่ย ทำดี กั๋นเฮาอู้ดีแล้ว เฮาก็ทำดีละนะ มันดีตั้งแต่ใจ๋มันละ ใจ๋ดี เฮาก็มีความกึ๊ดดี มีความกึ๊ดดีแล้วก็อู้ดี อู้ดีแล้วก็ทำดี ทำดีเนี่ย ศรัทธาญาติโยม ทำไปเต๊อะ ทำก๋าน ทำงาน ทำบุญหยังก็ต๋าม เฮาก็ทำดีไว้หื้อลูก ทำถูกไว้หื้อหลาน ถ้าทำบ่ดีแล้ว ตำรวจจะยับใส่คอแค่นี้ อันนี้เฮาทำดีเนาะ ทำดีก็มีหลายอย่างเนาะ เปิ้นผิวเปิ้นพัด เปิ้นมีก๋านมีงานหยังก็ต๋าม ไปจ้วยเปิ้นก็ เฮาก็ทำดีละนะ ทำดีแล้ว ทำบุญสุนตาน ทำดีกั๋นไป เอาข้อตี้ห้า อารมณ์ดี นี่ อันนี้สำคัญเน่อ อารมณ์ดี อารมณ์ของเฮานี่จะมันขุ่นโม่ยนะ อย่างว่าสมมุติว่าตุ๊ลุงเนี่ยมันมีอารมณ์ขุ่นมัวในใจ๋ อู้ออกมาก็มันเป๋นธรรมชาติแหละ ศรัทธา มันจะมีหั้นหน่อยนึ่งเนี่ย มันจะบ่เป๋นธรรมชาติ ฉะนั้นก็หื้ออารมณ์ดี คนเฮาจะอารมณ์ดี เปิ้นมี อ สามโตเนี่ย อ อ อ เนี่ยนะ เปิ้นว่าอาหารดี แล้วก็อากาศดี อารมณ์ดีอย่างเนี้ยนะ มันมีอย่างอี้ด้วย จะ อ อ แล้วอดเอาอี้ อี้น้ำใจ๋นะ อาหารดีก็ปราศจากสารพิษต่างๆ อาหารก่อน คนก่อนนี่มันจะมีโรคภัยไข้เจ็บใช่ไหมลุงเนาะ เออ เปิ้นจะมีโรคเก๊า เบาหวาน ไขมัน ความดัน อย่างบ่าเดี่ยวนี้ โอ้ ลองไปโฮงยา เปิ้นนัดนี่เนาะ เปิ้นนัดอันหยังก็ ความดัน เบาหวานเนี่ย โอ้ บ่มีตี้นั่งเน่อโยมเน่อ เปิ้นนัดนี่นะ หมอนัดนี่นะ โอ้ มันคนหลายอะ หมอนัดนี่นะ ฉะนั้นก็โรคภัยไข้เจ็บซ้ำเติมมันก็เกิดมาจากผักไม้ไส้เคือไม้เกอเฮอด่าง มาจากอาหารก๋านกิ๋นเฮานี่แหละ เมื่อก่อนน่ะ ตุ๊ลุงเขาเลี้ยงควายเมื่อก่อนน่ะ ฮ้ายใบ้ ฮ้ายบอด เปิ้นก่อนเปิ้นหว่าน เปิ้นปลูกสวนหอมกั๋นนะ ศรัทธา เปิ้นหว่านผักป้อมหอมป้อมนี่นะ ผักกาดก็หอมป้อมก็ไว้ต๋ามข้างเผกหอมเนาะ แล้วไปนั่งกิ๋นอยู่บนเผกหอมเปิ้น แล้วก็เก็บหั้นใส่หั้น ก็กับน้ำพริกตาแดงอะ อันผักป้อมอะนะ มันเอามาฮ้ายล้ำเลย เออ ปิ๊กกับบ่าเดี่ยวเนี่ย พอต๋ายแล้วก็เปิ้นพ่นยา เมื่อก่อนเปิ้นจะพ่นหยังแต่ว่าเนาะ ปุ๋ยก็มีกำเนี่ย ปุ๋ยก็มีกำ ปุ๋ยสูตร 15 นั่นน่ะ แล้วก็ปุ๋ยเนี่ย ปุ๋ยขาว เพราะว่าปุ๋ยโฟมอะ ปุ๋ยเหล็ง เมื่อก่อนนี่มันจะมีเดี๋ยวเปิดต๋าดอกกา สารแก้จนกา เมื่อก่อนมันจะมี เดี๋ยวนี้มีไปซะปะเนี่ย เนี่ย มันก็มาจากอาหาร ซ้ำเติมเปิ้นพ่นยาเนี่ย มันมีอายุของมันน่ะ 7 วันเนี่ย มันจะหายนะ ยาเนี่ย ซ้ำเติมเถิงสักกำ เปิ้นเก็บมา เฮามากิ๋นก็ สารพิษตกค้างในร่างก๋ายเฮานี่นี้ ทำหื้อเฮาเกิดโรคภัยไข้เจ็บต่างๆ นานา ตี้เป๋นอย่างเปิ้นว่าโรคเก๊า เบาหวาน ไขมัน ความดัน อย่างเอี้ยนะ มันก็เกิดจากอาหารก๋านกิ๋นนั่นแหละ ละอ่อนต๋อนแต๋นน่ะ ซ้ำเติมก็อายุ 10 ป๋าย มีความดันแล้ว อย่างนั้นเนาะ อารมณ์ดีนะ ก็มาจากอาหารดีแล้ว แล้วก็อากาศก็ดีตวย อากาศตี้เฮาอยู่ใก้โฮงงานเนี่ยนะ ศรัทธาญาติโยมตังหลาย อากาศตี้เฮาใก้โฮงงานใก้เนี่ย มันก็มลภาวะเหมือนกั๋นเนาะ อาจจะเป๋นมลภาวะ ถ้าอากาศดี อารมณ์เฮาก็ดีตวย อารมณ์นี่มันก็ ถ้าอารมณ์ดีก็แสดงออกตางก๋ายนะ ถ้าเฮาอารมณ์ดีเนี่ย มันก็จะฮ้องเพลงก้า ผิวปากก้านะ อันนี้หมายความว่าอารมณ์ดี ถ้าอารมณ์ดีเนี่ย ไปใก้มันก็อย่างโง่โสงนะ อย่างตุ๊ลุงว่าน่ะ เนาะ อารมณ์ดี แล้วก็หก คบคนดี กัลยาณมิตร เฮาคบคนดีเนี่ยนะ มันก็จะโจ้ไปตางดี ไปวัดไปวาก้า ไปกิ๋นไปตานตี้หั้นตี้นี่ก้า ไปหั้นไปนี่นะ เออ ถ้าว่าคบคนดีก็จะปาไปตางบ่ดี ไปจี้ไปป่นไปก้า อย่างใดก้า ไอ้น่ะ ไปตางอบายมุขอย่างต่างๆ เนาะ คบคนดีไว้ก่อน มีเปิ้นดี เปิ้นก็มีความหวังดีกับเฮานะ ปึงป่าอาศัยกั๋น น้ำปึงเฮอเสือปึงป่า อันนี้ก็หมายความว่าคบคนดี มีศีลธรรม สุดท้าย ข้อตี้เจ็ด แบ่งปันสิ่งตี้ดีหื้อกั๋น แบ่งปันสิ่งตี้ดีหื้อกั๋น ก็ปันน้ำจิตน้ำใจ๋กั๋น เวลาเปิ้นมีก๋านมีงาน เฮาก็ไปจ้วยเปิ้น ปันสิ่งตี้ดีๆ ข้าวน้ำกำกิ๋นต่างๆ ก็ดี หื้อของปาณีตเนาะ เฮาตานสิ่งตี้ของปาณีต เฮาก็จะได้สิ่งตี้ปาณีตขึ้นมาเนาะ เฮาหื้อหยังก็เอาเป๋นตานน่ะ คนเฮานี่มันจะเสมอกั๋นโด เฮาผ่อเลาะสถานะของคนเฮาเนี่ย บางคนนี่เกิดมานี่มาร่ำมารวยนี่เนาะ บางคนก็มีโจคมีชัย ซ้ำเตอก็ตุ๊กข์ยามหนุ่มยามก๋ำ มาสบายยามเมื่อเฒ่า ซ้ำเตอก็ได้เป๋นดีกับลูกกับเต้า ลูกเต้าได้ไปเป๋นใหญ่เป๋นโต เป๋นเจ้าคุณมูลนายเนาะ ตำรวจทหารต่างๆ เออ ได้ดิบได้ดีแต่เต้ามา ก๋ายเป๋นคนดี บางพ่องก็ตุ๊กข์ไร้เข็ญใจ๋นะ มีลูกมีเต้า เออ ซ้ำเตอเปิ้นไปโบสถ์ ไปโบสถ์ก็ปรากฏว่าได้ประพฤติปฏิบัติเป๋นสุปฏิปันโน เป๋นตุ๊ลุงสมภารเจ้าวัด ก็ก๋ายเป๋นว่า ปิ้นแม่ตึงจาวบ้านเนาะ ปิ้นแม่ตึงบ้านนี่เนาะ เปิ้นว่านะ ปิ้นป้อตึงบ้าน ถ้าว่าบ่มีป้อนั้นแม่นั้นก็บ่เกิดลูกมาก็บ่ปิ้นตุ๊เจ้าตุ๊เนี่ย เอ้ยนะ เปิ้นว่าปิ้นป้อปิ้นแม่ตึงบ้าน เปิ้นก็ยกยอต่อฝ่ายนะ เฮาปันหยังสิ่งตี้ดีๆ เฮาก็จะได้สิ่งตี้ดีๆ อันนี้เป๋นคติธรรมเนาะ เจ็ดอย่างนะเนาะ ของแม่เดือนเพ็ญ ทิมหว่าง เปิ้นส่งไลน์มาหื้อตุ๊ลุง ตุ๊ลุงเอามาแปลเอา เจ็ดดีทำให้ชีวิตดี หนึ่ง ทำจิตใจดี สอง ความคิดดี สาม พูดดี สี่ ทำดี ห้า อารมณ์ดี หก คบคนดี เจ็ด แบ่งปันสิ่งตี้ดีๆ เนาะ ขอบคุณแม่เดือนเพ็ญเน่อ อันนี้ก็เป๋นอันคติธรรม ศรัทธาญาติโยมตังหลาย แต่ก่อนอ้อนมานี่โรคภัยไข้เจ็บมันมีนักอย่างว่าน่ะ ละอ่อนบ่าก่อนนี่ก็มันจะมีหยังแต่ว่านะ ศรัทธาญาติโยมตังหลาย อย่างตุ๊ลุงเขาสมัยเมื่อก่อน เปียน้อยนักเรียนนะ นักเรียนก่อนนี่มันหลายนี่ศรัทธา ตุ๊ลุงอยู่เจ๊นนึ่งอะ ยังจ๋ำได้ดี อย่างเป๋น ป.1 อยู่ ป.1 อะ อัน เพราะว่าเมื่อก่อนนี่โฮงเฮียนนี่มันโล่งกั๋นหมด โฮงเฮียนน่ะมันโล่งกั๋นหมด ตั้งแต่เจ๊นนึ่งเถิงเจ๊นสี่ แล้วเปิ้นมีกระดานกั้นน่ะเนาะ กระดานมากั้น เป๋นแขน เป๋นเจ๊นนึ่ง เจ๊นสอง เจ๊นสามนี่ก่ะ ตุ๊ลุงอยู่แถวหน้าดู แถวหน้าตี้อันอยู่เจ๊นนึ่งนะ แล้วก็ป้อมมีหอมเตียวครูอะ แล้วป้อมมีตี้ลุบกระดานเนาะ มันยังจ๋ำอยู่ได้ สมัยนั้นน่ะมันละอ่อนหลายอะ อันปอดีมีพันโลงเปิ้นก็เฒ่าละ พันโลงก็ว่า เอ๊ะ บ่านี้อันคิงมันว่าขึ้นในเจ๊นสองไป มันมีตี้อยู่เตียวป้อมมีเนี่ย เออ ก็เฮาก็ขึ้นเจ๊นสองไป ปอดีด้วย บ่ได้สอบไล่เลยเนาะ อยู่ได้ 3 วันอะ ก็เดี๋ยวว่าหมู่เจ๊นสอง หมู่รุ่นปี้นะ ครู ครู บ่าต๋อนนั้นหมู่เจ๊นนึ่งนี่ มันขึ้นมาในบุญไปไหนนี่ ก็มันจะผิดแต่เฮาเนี่ย อันนี้พันโลงนั้นเอาเฮาขึ้นเนาะ ปวดตัวครูไล่มา ลงมาตี้เก่า แต่อยู่เจ๊นนึ่งมันเก่าอะ แต่ขึ้นเจ๊นสอง 3 วัน มันเติกตางเตียวนี่ มันบ่มีตี้เตียวน่ะ มึงอยู่ตางบุญน่ะ ไปอยู่เจ๊นสองไป โอ้ แต่ขึ้นเจ๊นย้อนนั้น พันโลงแล้วนี่เนาะ โอ้ โตใจ๋ดี โดยบ่ได้สอบไล่แล้วนี่เนาะ สอบข้ามปี๋ ได้ 3 วันอะ เออ ครูเจ๊นสองอะไล่มาอะ ลงมาเจ๊นนึ่ง เนี่ย เมื่อก่อนเนี่ยมันจะมีหยังนักเนาะ ศรัทธาญาติโยมตังหลาย เป๋นละอ่อนแต่ก่อนนะ ก๋านหลิ้นก๋านหยังของหลิ้นก็มันจะมีหลาย ก๋านเลิกโฮงเฮียนก๋าหลิ้น ก๋านเปิ้นเลิกกิ๋นข้าวตอนเนี่ย มากิ๋นข้าวเฮือน เปิ้นบ่ใจ้ห่อข้าวไปยามเดียวแล้วโต้ แล่นมาเฮือนไปนี่ แล่นมาเฮือนก็ปิ๊กมาก็ไปขึ้นก้อมขามโหลงพ่องเนี่ย ก่อนนี่มันจะมีหยังแนวหลิ้นหมากเก็บ หมากเก็บหินนี่ก็เอาหินมาหาแก่นหลิ้นหมากเก็บตวยกั๋น เออ แล้วแต่ก็เป่าหนังยืดพ่องก้า ดีดหนังยืดพ่องก้า หนังยางนี่นะ แล้วแต่ก็กีฬาก็มีหยังนะ กีฬาก็มีบอล เตะฟุตบอลเอ้ จักเขย่อเอ้ นะ แล่นกระสอบ วิ่งกระสอบเอ้ วิ่งผลัดดิ้นแล่นเนี่ยนะ เออ แล้วก็หนังยืดก็เอามาห้อยๆ เป๋นยาว แล้วก็หลิ้นกิ้งก๋องแก้วนี่ ไปมีหยัง ก๋านหลิ้นก่อนก็หลิ้นเต้ย หลิ้นเต้ย หลิ้นตี หลิ้นตีจั๊บนี่ เจ๋จุน เจ๋จุนนี่ต้องหลิ้นตี้มันมีมุก ก่อนๆ นี่มัน โฮงเฮียนเก่ามันมีมุกอย่างตางล้อ มันมีทรายมุกอะ เป๋นตี้โมนแหละ หลิ้นเจ๋จุนกั๋นนี่ โอ้ เมื่อก่อนนี่มีหลายอย่าง ได้ยางรถนี่ อันก็เอากิ่งอะ แล่นไปอันนี้ เนี่ย ยางรถนี่นะ แม่หลวงเกยหัน เออ ยางรถ รถถีบเนี่ย ยางรถถีบนี่ อันก็เป๋นก๋านออกก๋ำลังไปในตั๋วเนาะ ก็เลิกโฮงเฮียนมาตึงเหมาเนี่ย เดินนะ อยู่จั๊นสองจั๊นสามเนี่ย ได้ยางรถถีบ มันก็กิ่งนี่ แล่นไปนี่พบกองละ แล้วก็ผีนักเน่อ สมัยเมื่อก่อนนะ แม่หลวงเนาะ ก๋านเป๋นผีนะ ผีนะ มันฮู้นะ ก๋านน้ำจะนองนะ เปิ้นว่ามันผีตี้มันนะ มันหุยวะ น้ำนองก้ายนะ ผีก็นักแต๊ๆ เน่อ ซ้ำเตอก็แม่บ้านแม่เฮือนไปแซะไปซ่อน ไปแซะไปซ่อน ซ้ำเตอก็ผีเข้าก้าเนี่ย ปุตตะบันกะเดี่ยวก็เนิดตังเนิดตังใต้ กะเดี่ยวก็หุยกั๋นโหนเนี่ยว่ะ ผีเข้าก้า ผีกะก็นัก ก๋านผีเข้าเปิ้นก็ไปเอาอันลุงหนานอันนี้ ลุงหนานเปิ้นปราบได้โลด ลุงหนานก็ขึ้นมาตางยาง ตางยางก็จะตึดปุ้มโหแม่ญิงอันนี้ตี้เปิ้นผีเข้านะ ใส่เขาบ๊อบ กูโก๋ มึงโก๋ มึงโก๋ ลุงหนานก็ เปิ้นว่ากูโก๋ มึงโก๋ กูโก๋ มึงโก๋ กูโก๋ ว่านี่ กูโก๋ มึงโก๋ มึงโก๋ นี่ ถ้าตะกังจะ อันนี้เปิ้นปราบผี ผีเข้าเหล้าตื้อไก่น่ะ สันตึกกะผีเข้าก็ฮ้องลุงหนานนั่นน่ะ เปิ้นมีสิบพระคุณ จบสิบพระคุณเนาะ หมาว้อก็นักแต๊เนิ่มก่อนนะ โธ่ หมาว้อนี่หลายแต๊ กั๋นเวลาหมาว้อมานี่ฮ้องกั๋น เอิ้นกั๋นในโหนนั่น หมาว้อเน่อ แล่นขึ้นเฮือนกั๋นนี้ แล่นขึ้นเก๊าไม้กั๋นนี้ หมาว้อก่อนนี่นักนะ หมาว้อนี่ก็มันคบเฮาเนี่ย มันมีน้ำลายมันปิดๆ นะ ศรัทธา หมาว้อเนี่ย ทำเฮาเป๋นว้อตวยนี้ กั๋นว่าหมาคบอี้นะ ศรัทธา กั๋นหมาคบอี้นะ เปิ้นว่ากั๋นเฮาสุมาเต๊อะ อยู่ดีมีสุขเนาะ กั๋นเฮาไปป่าจ๊านไปเผาผีนี่ กั๋นสาบกว้านนี่บ่ได้นะ เขาว่ามันขึ้นนี่หว่า แต้มๆ พู้นน่ะ มีตุ๊เจ้าหันตุ๊นก่อนเนี่ย เปิ้นแล้วนะ ตุ๊ลุง ก่อนเฮาหนุ่มหน่อยเนาะ ตุ๊ปี้ อันผมจะต้อง อันไปก่อนเน่อ เปิ้นว่าเปิ้นก็โดนหมาคบอะ โอ้ สรรพคุณเรื่องหมานี่ก็เน็ดนักแกเน่อ วันนั้นนะ ฟังอาจ๋ารย์ครูบาวัดในวัง คุณภาพของหมานะ คุณสมบัติอีกอะเนาะ โต้ หมานี่อยู่ง่าย กิ๋นง่าย เปิ้นลำเลียงหมานี่มีความกตัญญู เจ้ามัน เฮาหื้อข้าวหื้อน้ำมันนะ มันฮักเจ้า มันมีความจงรักภักดีกับเจ้ามันว่ะ เปิ้นว่า เจ้ามันจะงามงาม ขี้ริ้วขี้เหร่กั๋น มันได้กิ๋นกับ มันตึงอยู่กับหั่น เหมือนกับอันเมตตาบารมีธรรม ครูบาวัดศรีบุญยืนน่ะนะ ต้านพระครูหลวงป้อน่ะ เปิ้นฮักสัตว์น่ะ เปิ้นฮักหมา ฮักแมว ฮักนกนะ เปิ้นเอาอันข้าวอุ่ยหื้อมัน เปิ้นเลี้ยงมันอี้นะ อันนี้ก็เปิ้นมีจิตเมตตาเนาะ ก็เดี๋ยวก็จะประกาศหื้อเปิ้นหน่อยๆ ข่าวสารงานบุญเปิ้นเนาะ เนี่ย ศรัทธาญาติโยม บ่าเก่านี่นะ มันมีแต๊ ผีอี่ฮุ้งลุงกิ๋นน้ำเนี่ย เปิ้นไปว่าไปจี้เน่อ มือกุดนะ เอามือเสิงแหละ ผีอี่ฮุ้งหรือว่าลุงกิ๋นน้ำเนี่ยนะ สมัยก่อนนี่ละอ่อน มันได้เจอคนเฒ่าโด มันได้เจอคนเฒ่า หันผีอี่ฮุ้งนี่นะ กำว่าใผไปหันผีอี่ฮุ้งนะ กำไปแต๊ดมันกิ๋นน้ำไหนะ มันจะมีน้ำบวยเงินน้ำบวยคำ คันเฮาไปหันเฮาเอ็กอักใส่มันนะ มันจะฟ้าวหนีขึ้นปู๊นเมืองฟ้าปู๊น มันจะละมันน้ำบวยเงินน้ำบวยคำว่า อี้ก็เจอเปิ้นนะเมื่อก่อนเนาะ โอ้ คือจะมาฮอดมากิ๋นน้ำตี้หนอง ตี้สระของปะนานคำอะเนาะ สาดน้ำแห้งไปวาบวาบวาบอะเนาะ ผีอี่ฮุ้งลุงกิ๋นน้ำนั่นนะ ก็อี้ก็เจอเปิ้นนะ โอ้ เฮาใค่มันมากิ๋นต๋อนตี้เฮาจะก้อนโบกอะนะ กึ๊ดไปซะปะก่อนนะ ละอ่อนก่อนนี่มันเจอฟังดูเนาะ แต่ก่อนนี่เปิ้นเจอฟังกั๋น ไปมีหยังก่อนเนี่ย ลิ้นขว้างขางกั๋น ฮู้จักอะ แม่หลวง ฮู้จักขางอะ ขางนี่มันจะมุ่นๆ แล้วก็เปิ้นเอาเจือกปั่นๆๆๆ แล้วก็ขว้างขางแข่งกั๋น หังใผแต่ หังใผจะยั้งลุน หังใผแต่กุนก่อนเนี่ย ก่อนเนี่ยมีหยัง เอี้ยนี้ก๋านหลิ้นเปิ้นน่ะ ก่อนนี้มันจะมีเฟซมีไลน์ เปิ้นหลิ้นหยังก็มันจะมาเสี้ยงสตางค์อย่างบ่าเดี่ยว ก๋านกิ๋นก๋านอยู่ก่อนจะมีเฟซมีห้างเนี้ยแหละนะ รถตัดรถสังเนี่ย ไปขายไอติมก็สองปี้น้องก็เปลี่ยนกั๋นจูบอะ สมัยแต่ก่อนนั้นเป๋นอย่างอั้นแต๊ เปิ้นมีน้ำใจ๋กั๋นเน่อ สมัยก่อนนั้นมันจะมีไฟฟ้า เปิ้นก็ต๋ามกรมหลวงอันนี้ เปิ้นก็ไปขอสาวมาจ้วยกั๋นไพค่า บ่าวก็มาแอ่วสาว ปี้อาน้อยน่ะ บ่าวก็มาแอ่วสาวนี้ อันนี้มันเป๋นน้ำจิตน้ำใจ๋สำหรับวิถีจีวิตคนบ้านนอกบ้านนาเนาะ เปิ้นแบ่งปันน้ำใจ๋กั๋น แต่ก่อนนี้ปกหอยอเฮือนก็ดี ก่อนนี้มันเฮือนเสาเนาะ เฮือนเสาไม้ เปิ้นก็จะไปไล่ขอปี้น้องจาวบ้าน ขอกั๋นโดยน้ำใจ๋ มาจ้วยกั๋นฟรีๆ เนี่ย มาเจ้า แล้วก็ตังจาวบ้านก็แหมกิ๋นแก๋งฟักกำหยังก้านี้ เลี้ยงกั๋นเนี่ย เปิ้นจะจ้างกั๋นแต่ว่า เดี๋ยวกั๋นเป๋นหอเป๋นเฮือนแล้ว เปิ้นก็แป๋งกั๋น โอ้ เปิ้นแสดงน้ำใจ๋กั๋น บ่ขาดน้ำจิตน้ำใจ๋ ก๋านหยังต่างๆ เนาะ อันนี้อู้เถิงว่าเรื่องบ่าเก่าเด้ ตุ๊ลุงก็เกมวันนี้ เดี๋ยวก่อนนะ เนี่ยนี่ เอาอันนี้มาว่าเหียก่อน ศรัทธาญาติโยมตังหลาย เอากุณต่างๆ เนาะ โอ้ อู้ไปอู้มา เวลาก็จัดโวยเหมือนกั๋นนะแหละ สัพเพเหระแล้วเนาะ กึ๊ดไหนได้ก็ว่าไป อันนี้ติ๊กไว้แล้ว ลองเลียผ่อต๋ามกำนั่นเนาะ เป๋นกำไหว้กุณโลมเนาะ ศรัทธา บ่ใจ้กุณหลวงอย่างอาจ๋ารย์พระครูวรธรรมนาถนะ อันนั้นยาวตุ๊ลุงมันจะได้ อันนี้เป๋นกุณโลม กุณโลมก็มีกุณแก้วตังสาม กุณป้อกุณแม่ กุณหยังต่างๆ ข้าวน้ำโภชนะอาหาร พระแม่โพธิ์ศพหยังต่างๆ อี้กะนะ เป๋นกำกุณหยังต่างๆ ตุ๊ลุงสำริดปู๊น วัดศพวากเปิ้นเอาหื้อตุ๊ลุง วัดศพวากแม่แจ่มปู๊นนะ เปิ้นก็ว่ากำไหว้กุณโลม ตั้งนะโมสามจบนะ ตั้งนะโมสามจบ ตุ๊ลุงตะว่าผ่อนะ มันจะตรงประเด็นกับใผพ่อง กุณมันมีกุณมาดู หยังก็มีกุณหมดอะ ศรัทธาญาติโยมตังหลาย ข้าวมีกุณ น้ำมีกุณ แดดมีกุณ ฝนมีกุณ มีกุณหมดอะนะ ละจ๋าลงสุดนี่ สุมาเต๊อะ สิ่งตี้ไต่ตี๋นเฮาเนี่ย รองเท้าแข็บนี่นะ ก็ยังมีกุณ รองเท้าหรือว่าแข็บนี่ยังมีเป๋นกุณเป๋นบุญกับเฮา มันรองรับสรีระร่างเฮาตึงหมดอะ รองรับ รองกั๋น รอง เฮาบ่ได้ใส่แข็บกั๋น บ่ได้ซุบแข็บ เตียวไปลอดร่าง ตางลูกรัง แยงแยะไปก็แล้วกั๋นเต๊อะเนาะ โกนหนามปักก้า หนามจะทิ่มตี๋น ต๋ำตี๋น ก็มันมีกุณนะ ศรัทธาญาติโยม แล้วเฮาก็ว่า โอ้ พระธุดงค์นี่เปิ้นก็มีความอดเนาะ เตียวนี่ เตียวนี่มันซุบแข็บนะ พระธุดงค์เนี่ย พระธุดงค์เนี่ย เฮาก็อ้ำก่อน สมัยเลี้ยงควายก่อน ซุบแข็บก่อน มันจะหันอันเนาะ มันทำเตยก็แข็บ สุมาเนี่ยแข็บปุ๊ดด้วยนะ มันก่อนมันแข็บกีบเนาะ แข็บอันเนี่ย ถ้าเตยสุมาเนี่ยตี๋นมันจะบ่ถองอะ จะบ่ถองแล้วก็อัน สุมาเตยอัน ส้นตี๋นเฮาก็ตำถูกทรายถูกดินพวกนี้ มันถองอะ แต่นั่น แต่ส้นตี๋นนั่นนะ จำเตยก่อน หูมันปุ๊ดนะ หูมันปุ๊ด หูอันตี้เฮากีบนั่นน่ะ เฮาก็เอาไม้ฟางหรือว่าเจิกเอาหยังนี่ เอาไปมัดแล้วก็เอามันมีเข็มกะแลด ตุ๊บขนาดนั้นก่อนนะ จำเตยก็เอาอันไม้หนีบ ไม้หนีบผมนี่นะ ของแม่ญิงนี่นะ เอาแตงเข้าตี้มันนั่น ตี้หั้นน่ะ เอามากะแลดไว้ อี้ก็มีนะ แข็บก่อนนี่ก็ดูว่าหาเขมแต๊เนอะ ซุบแข็บกาควายก็มาคบตี๋นนะยะ เอาละ อู้ไปนักเดี๋ยวตะว่าอันนี้กั๋นเนอะ ไหว้กุณโลมเนอะ หลวงลองฟังก่อนเนอะ นะโมสามรอบก่อนเนาะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นี่ สาธุ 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 ข้าขอยกมือ 10 นิ้วขึ้นตั้งวางคิ้วไก่เก๊าเกศา ขอจักงา จักงานมัสก๋านไหว้คุณปิตามีอยู่ 21 คุณพระมารดามี 12 คุณพระแม่โพสพมี 39 คุณพระพุทธเจ้ามี 56 คุณพระธรรมเจ้ามี 38 คุณพระสงฆ์เจ้ามี 14 คุณอาจารย์ 10 นั้น แล้วก็คุณกรรมฐานแปด คุณไฟหก คุณลมเจ็ด คุณพระแม่นางธรณีมีอยู่ 21 คุณพระน้ำคงคามี 12 คุณอักขระ 33 คุณศีลห้ามี 11 คุณศีลแปดมี 12 คุณศีล 10 มี 21 คุณจุตตปาริสุทธิ์ศีลมีอยู่ 27 คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณอาสวะ คุณปสาวะ นิสาวะ อัสสะ คุณพระวิหาร 84,000 หลัง คุณพระมหาเจติยะเจ้า 84,000 ดวง ข้าขออาราธนา คุณพระคุณเจ้าตังหลายเหล่านี้ จุ่งได้มาเป๋นสร้อยประดับสำหรับก๋ายอันประเสริฐ หื้อข้าพเจ้า เมื่อข้าพเจ้าได้จักดับจิตเสี้ยงจีวิตในสังขาร ปี๋ใด เดือนใด วันใด ยามใด คืนใด ดังอั้นก็ดี ผู้ข้าขออาราธนาคุณพระเจ้า คุณพระคุณเจ้าตังหลาย จุ่งมาเปิดประตู๋พระนิพพาน คือเวียงแก้วยอดเนรปาน หื้อแก่ผู้ข้าตังหลายแด่เต๊อะ นิพพานะปัจจโย โหตุโน นิจจัง นิพพานัง ปะระมัง สุขัง นี่ อันเนี้ยมันจะยาวก่อนเนาะ จบ อันเนี้ยศรัทธา ปิ้นวัน ปิ้นอันไหว้กุณโลมอะเนาะศรัทธา ไหว้กุณโลมนะ เนี่ย ตี้ตุ๊ลุงหำไปเจ้า เออ เขาถามเหมือนกั๋นเน่อ ตุ๊ลุงก็ก่ำลังฮู้ กู้เตื้อก็ฮู้กา แก้วเจ้าตังสาม คุณปอ คุณพระเจ้ามี 56 คุณพระธรรมมี 14 คุณพระธรรมมี 38 เนาะ คุณพระสงฆ์มี 14 ก่อนนะ ฮู้ได้อะ อันนี้มีหลายเน่อ เปิ้นว่าคุณปิตานี่ 21 คุณมารดา 12 เต้ากั๋นนะ อันนี้นะ คุณป้อคุณแม่เต้ากั๋น ก็มันปี๋นกั๋นหั้นได้นี่เนาะ คุณพระแม่โพธิ์ศพนี่ พระแม่โพธิ์ศพนี่คุณเข่านะ คุณเข่า คุณเข่า อันนี้ก็มีอยู่ 39 ก็ดู คุณพระเจ้า 56 คุณพระธรรมมี 38 คุณพระสงฆ์มี 14 คุณของอาจ๋ารย์นี่มี 10 เนี่ยดู คุณกรรมฐานมี 8 คุณไฟมี 6 ก็เน่อ คุณไฟนี่นะ นึ่งในธาตุสี่ คุณลมนี่ก็นึ่งในธาตุสี่ มี 7 อะ คุณพระแม่ธรณีมี 21 คุณแม่นางธรณีนี่นะ คุณน้ำคงคามี 12 คุณอักขระนี่นะ 33 อะ คุณศีลห้ามี 11 คุณศีลแปดมี 12 แต่คุณนางป้องมีเต้าใดหมดอะ คุณศีล 10 มี 21 ศีล 10 นี่ของพระ คุณจตุปาริสุทธิ์ศีลนี่ก็มี 27 นะ คุณอรหันตา คือมรรคสี่ผลสี่นิพพานนึ่ง รวมเป๋นเก้า คุณของอาสาสะปัสสาวะนี่ นิสาวาอัสสะ คุณวิหาร 84,000 หลัง คุณมหาเจติยะเจ้านะ ตึงหมดตึงเสี้ยงเนี่ย เปิ้นว่าขออาราธนามาปกป้องคุ้มครองฮักษา แม่นว่าข้าพเจ้าได้ล้มหายต๋ายละ ก็ขอหื้อได้เปิดประตู๋สวรรค์นิพพานนี่เนาะ อันนี้ได้ฟังแล้วก็ขอหื้ออยู่ดีมีสุขเน่อศรัทธาเน่อ เป๋นหนังสือสวดมนต์ในวันสืบชะต๋า แล้วก็ยกครูของต้าว องค์ท้าวสักกะเตวราชา เตวราชเจ้าราชา องค์อินทร์พัน องค์อินทร์เทพพัน พัญญวันรักษา อาหังวันตามิสัพพตา อันนี้ก็ได้รับความเมตตาจากอาจ๋ารย์สำริดนะ ปู๊นเปิ้นอยู่วัดสบหวาก วัดสบหวากก็ไก๋เหมือนกั๋นนะ แม่แจ่มปู๊นนะ ศรัทธาเนาะ อ้าว ศรัทธา ต๋อนนี้ไปก็เอาอันนี้มาว่าแถมกำนึ่ง ในก๋านตี้ว่า วันนี้ก็ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็บ่ได้เกมธรรมมาสักกำ อู้สะเปเหระไปก่อน วันนี้เป๋นเจ๊าสุดท้ายแล้ว แถมกำก็ค่อยเกมธรรมมาเนาะ โอ้ ศรัทธาญาติโยม เปิ้นว่าแผดญี่ปุ่นนี่นะ เปิ้นเป๋นแผดกับญี่ปุ่น เปิ้นมาเตือนว่าลูกเต้าเหล่าหลานเนี่ย เปิ้นเตือนลูกหลานตังปู๊นนะ ก้าตังญี่ปุ่น มันก็ทุกประเทศอะเนาะ เปิ้นว่าป่อยหื้อลูกเนี่ยหลิ้นมือถือจะเสกู้ด้านว่ะ เปิ้นว่า เออ มันเป๋นอย่างใด จะเสกู้ด้าน เสก๋านเฮียนจ๊ะ ฉะนั้นก็จะไปป่อยเลี้ยงลูกโดยมือถือล้ำไปเนาะ ศรัทธาเนาะ ต้องผ่อพ่อง ผ่ออันลูกผ่อเต้า ก็อย่างตุ๊ลุงว่าวันนั้นนะกะ โอ้ บ่านายนี่คิดจะไปเล็งตั๋วเก่าลูกเอ๋ยเนาะ ก็ตุ๊ลุงไปกวาดวัดกวาดวามานั่งโขบรถอยู่นี่นะ แล้วก็หลิ้นเฟซหลิ้นไลน์หั้นน่ะ แล้วก็เฮาไปเยียะก๋านมาได้ฮอมพิจารณา ปอดีฉันเพลน่ะ มันยังโขบรถอยู่ตี้เก่า โอ้ ก็คิดจะไปเอาหยังมาเลี้ยงกิ๋นเยียะเนาะ ก็ยังไปตางใดตางเดียว ก็มานั่งโขบรถอยู่หั้นอยู่ รถเครื่องนะเนาะ บ่ฮู้ว่าเป๋นลูกใผหลานใผ เปิ้นมาแอ่วก็บ่ฮู้ แหมหลายนั่นลอ ศรัทธาญาติโยมตังหลาย เนี่ย เห็ดถอบ เห็ดถอบเนาะ ซ้ำเติมเปิ้นได้ก็ได้กั๋นแต๊ เอามาขายก็เป๋นลำเป๋นโลย วันนั้นก็ตึงหลับหูหลับต๋าซื้อมาลิตรเนี่ยได้สองขาบก่อนน่ะ ซื้อตี้วัดบ้านห้วยปันจ้อยปู้นนะ มันก็อันเปิ้นน่ะ เปิ้นถ้าเอาศูนย์กั๋น ซ้ำจับซ้ำแก่นก็แก่ ซ้ำแก่นก็หน่วย อันอ่อนหนุ่มอยู่ เปิ้งอันจอมยุทธว่าได้เนาะ มีข้อแม้เนี่ย ห้ามหีบกำสอง แล้วก็สะจ้อนหื้อพ่อง อันนี้มันป้อเปิงเนาะ พระน้อยเขาทำป้อมักอะ อันมีหั้นหลายนี่ว่าศรัทธา เป๋นตี้อินดู แล้วก็เป๋นตี้ใค่โห ก็เป๋นตี้ใค่โหเหมือนกั๋นน่ะ เฮือนตังปู้นน่ะ ตังแปตังน่านปู้น มันเสามันใหญ่อะศรัทธา บ้านพ่องเปิ้นน่ะ เปิ้นแป๋งไว้ แล้วทีนี้ก็ครอบครัวน่ะ เปิ้นก็ไปเซาะเห็ดว่ะ เห็ดก็กิโล ลิตรนึ่งก็ 200 ปลาย เซาะเห็ดถอบมาขายพ่องหื้อกั๋นเนาะ ปิ๊กมาไปมีศรัทธา เปิ้นเต็ดเอาเสาเฮือน ว่านั่นก็โหใสล้ำไปนะ มันเสาเฮือนตังปู้นเปิ้นแป๋งเฮือนลอยโดยศรัทธา เฮือนลอยหมายความว่าตังปื้นโล่งอะ แล้วก็เสาเฮือนมันโซ่ยะ มันละบ่โต้อ้อมป้อมจอดแหละ เปิ้นก็เอาหยังมาก้ำเฮือนไว้ว่ะ เอาไม้มาก้ำเฮือน แล้วก็เอาเรือเต็ดอะ สตินเต็ด ตังตุงตังแหว่งปู้นในกำนึ่ง เต็ดตังตี๋นในกำ ก็เอาใส่รถไปว่ะ โอ้ มันนี่ก็โหใสงาม เอาเฮือนก็ลอยอะ อันนี้ น้ำบุญมันกุ่นกั๋นเนาะ มันก็บ่ใจ้เต็ดกู้อัน ก็แลกั๋นมาเต็ดกู้อัน มันก็ตะกุ่นกั๋น เออ เป๋นนับว่าโจคร้าย ไปเซาะหาเห็ดถอบลิตร 200 ปิ๊กมาเสาเฮือนซ้ำเต็ดไปโหด ก็อี้ก็เอาของเปิ้นน่ะ เอ้ย เฮือนเปิ้นเป๋นหลังแล้วแต๊ๆ เนาะ อันนี้มันออกในเฟซนะ ใผน่ะส่งเฟซมาผ่อ เป๋นตี้ใค่โห เนี่ย เห็ดถอบ เห็ดถอบ เป๋นจะใดพ่องปี้น้องตางเมืองฝาง เห็ดถอบฝางมีก่อ ปี้น้องตางเมืองฝางก็โทรมาพ่องก๋าตางบึดนั่นเนาะ เอ้ย ตุ๊ลุงต๋ามมาเข้ารายก๋านนี่มีลายเดียวก็แหะ ก็โทรมาพ่องเนาะ กั๋นถ้าว่าได้ฟังนะ โทรมาหื้อกั๋นฮู้พ่องเนาะ ในฐานะตี้ว่าปี้น้องบ้านเฮาตังละปูนก้ำหยังก้า เจียงใหม่ตังสายใต้เนี่ย เปิ้นปัดปั่นกั๋นไปอยู่ตังเมืองฝางก็จัดหลายดู บ้านห้วยปันจ้อย หนองโยง ก้าป่า หกฟ้า ห้วยอ้อ น้ำดิบ พดไฮดุงน่ะ ลุงเนี่ยไปนักกำแล้วแหละนะ ตังเหล่ายาวก็ไป ตังบ้านหุ่ง ตังเวียงหนองหล่องนี่นะ ไปเป๋นตี้มีกิ๋นอยู่ตางปู้นหมด เมื่อก่อนตุ๊ลุงไปแอ่วเมืองฝางอะ เออ โต๊ะ ก็อันเนี่ย เฮือนตี้เจ้าของโฮงสีน่ะ ลูกตังเฮาพวกก็มาน่ะ เปิ้นอยู่หนองโยงก้าน่ะ อยู่หั้นอยู่นี่ เปิ้นก็ตึงบอกกั๋นดู ปี้น้องบ้านเฮาไปตางปู้นนะ ไปเป๋นตี้มีกิ๋น เพราะว่าตางปู้นนี่เปิ้น โอ้ เยียะข้าวเยียะนาเป๋นหลักแหละ เยียะสวนส้มเขียวหวานหม่องก้าเนาะ เออ ตางบึดก็โทรมาว่า โอ้ ฟังอยู่เน่อตุ๊เน่อ อี้นะ ก่อนนี้ก็อี่แม่เขาก็อยู่ตังละปูนพวกกา อี้นะ สมัยก่อนนี่ตังเฮานี่ก็ไปหลายนะ ศรัทธานะ ตังปอหลวงกู้เขานี่รุ่นแรกก็ฮะ ปอหลวงกู้ปันดอนตองเขานี่นะ อันนี้เป๋นปู่เป๋นลุงตุ๊ลุง ปอหลวงกู้เขา ปอทาแม่ลิว ปอทาลิวเขานี่นะ ปอนานอุด เทพวงศ์ ปอนานอุดนี่ก็เปิ้นก็เซ็งบุญไปแล้ว หมู่นี้เปิ้นเซ็งบุญไปละ ตังลุงอ้ายเขาเนี่ย ลุงน้อยอ้าย ศรีโยนจองเขานะ ปอแลนี่ก็รุ่นแรกกั๋นน่ะ ปอแลเจ้าปอพญาแลเปิ้นว่าหลิ้นกั๋น วันนั้นกะปอกกาเขาหมดเนี่ย โอ้ เดี๋ยวปอหลวงมนตรีนี่ ก่อนนี้เป๋นเจ้าหมู่กั๋นนู่น เปิ้นเป๋นปอหลวงอยู่นะ ตังปู้นน่ะ ตังห้างต่ำ บ้านห้างต่ำ ตังแม่อายปู้นนะ อันนี้ก็อู้ว่าลำดับลำดาปี้น้องเฮาตี้อยู่เมืองลี้เนาะ เอา บัดเดี๋ยวเอาไปมาตี 4 แล้วแม่หลวง ตี 4 แล้ว ก็เดี๋ยวตุ๊ลุงก็จะตักตาย จะตักตายไปตังปู้นตังแม่แจ่มก่อนเนาะ แม่แจ่มนี่เปิ้นจะเปิดฮับสัญญาณตั้งแต่ตี 4 เป๋นต้นไป ก็ไหว้สาอาจ๋ารย์อุดรเน่อ อาจ๋ารย์อุดรนี่เปิ้นก็ควบคุมเป๋นช่างเทคนิค ในคลื่นมนต์เสียงธรรม มนต์เสียงธรรม 106.25 จากแม่แจ่มเนาะ ตั้งอยู่ตี้วัดบุปผาราม ตำบลช่างเคิ่ง อำเภอแม่แจ่ม โดยเมตตาบารมีธรรมนะ ไหว้สาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เจ้าคณะอำเภอแม่แจ่ม เจ้าอาวาสวัดบุปผารามตี้เคารพอย่างสูง ตลอดเถิงไหว้สาบารมีธรรมครูบาอาจ๋ารย์ ตี้อยู่ตังอำเภอแม่แจ่มกู้วัดกู้วาเน่อ โดยความเคารพเจริญปอนกับศรัทธาญาติโยมตังแม่แจ่มโตยเนาะ ก็ฟังกั๋นไป แล้วก็มาตังลุ่มนี่ก็ 91.0 อยู่ตี้หน้าวัดบ้านเวียงหนองล่อง โดยมีเมตตาธรรมอาจ๋ารย์ต้านพระปลัดพล จิระปุญโญ เปิ้นแบ่งตี้แบ่งไฮ่มาแป๋งสถานีตี้วัดหั้นเนาะ หน้าวัด เสาสูงๆ อยู่วันตกกาดติดนะ ได้รับความดูแลจากอาจ๋ารย์สว่าง กันทมูลนะ จากร้านเวียงทองพาณิชย์ เปิ้นก็มาผ่อมากอย เวลาอินเทอร์เน็ตกา เวลาไฟดับกา หยังกานะ คอมมีปัญหา เปิ้นก็เป๋นกรรมก๋านผ่อคอยดูแลสถานีเก่าแม่ข่ายใหญ่เฮา ต้องขอขอบคุณจากอาจ๋ารย์ ต้านอาจ๋ารย์สว่าง กันทมูลเนาะ จากร้านเวียงทองพาณิชย์ เปิ้นขายรถยนต์กา ขายรถเครื่อง ตู้เย็น ทีวี มีสารพัดเนาะ เครื่องใจ๊ไฟฟ้าต่างๆ ก็ไปใจ๊บริก๋านกั๋นได้นะ ร้านเวียงทองพาณิชย์ ตักตายตังคืนไปแล้ว แล้วก็ตังปู๊นตังก้าเมืองน่านกั๋นเนาะ ดอกเตอร์สุจินต์ ต้านอาจ๋ารย์พระครูสุจินต์ ตังหนองป่าข่าเนาะ เปิ้นมีสถานีตังเมืองน่านนะ เออ ตุ๊ลุงก็ลืมไป คืน ลืมไปละ ก็เกยไปนอนปู๊นเหมือนกั๋นนะ ก็นี่กั๋นอาจ๋ารย์เขาไปก็จะไปตวยแถม ติดสอยห้อยต๋ามเปิ้นไปศรัทธาเนาะ กว้างขวางไป เตื้อเปิ้นก็อันใค่เฮาไปตวยนะกะ เฮาก็ไป ไปตวยเปิ้น อย่างว่าเตียนจะไปตานเตียนนี่ก็จะไปตวยเปิ้นเนาะ ไปตานเตียนตังเมืองฝาง ก็เดี๋ยวตุ๊ลุงเอานี่มาว่าแถมกำเนาะ ศรัทธา เห็ด เอาเรื่องเห็ดแถมกำ เห็ดลำหล่อ หน่อลำหลดนะ เออ เหมือนว่าละกำจังกะ เห็ดตี้ขาวๆ ก็คือเห็ดนางฟ้า เห็ดนางฟ้านี่เฮาเอามานึ่ง เอามาจิน้ำพริกป่นพริกดำนี่นะ เหมาะ เห็ดนางฟ้านี่นะ เห็ดตี้มันออกก๋างตุงกั๋นนะ ก็คือเห็ดหัวเข่า เห็ดหัวเข่านี่แม่หลวงเกยหันก่อ เห็ดหัวเข่านี่ปุดโต้สุมาเต๊อะแม่หลวง ตุ๊ลุงเขาไปเลี้ยงควายก่อตังฮอม ตังปู๊นนะ ตังไฮเหล่าปู๊นนะ หน่วยจะใหญ่แล้ว มันออกนะขาวอันนี้ แล้วสุมาเต๊อะ เตะอะ กะหาไหนก็เตะมาว่า บบ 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 เห็ดหัวเข่ามันใหญ่อย่างหัวเข่าเฮาเองอะ เห็ดตี้เพาะในฟาร์มนั้นแล้วก็คือเห็ดเฟิงเนี่ย เห็ดเฟิงนี่ก็เหมาะกับลำกับ เห็ดขาวๆ เหลืองๆ ก็คือเห็ดไข่ห่าน โห แปงเนอะ วันนั้นหลวงพ่อซื้อมานี่ 300 ว่า ปุดโธ่ เต้ากับจิ๊นควายกิโลกั๋นนี่ เออ แล้วก็เอามาแก๋งก็ลำ มันกืนหม้อนะ เห็ดน่ะ มันมื่นจ้ะ มันกืนหม้อ เห็ดไข่ห่าน เห็ดตี้ตุ้มนานๆ แล้วก็ตุ้มยำหวานๆ ก็คือเห็ดกูน เห็ดกูนเนี่ย เห็ดกูนหมู โอ้ ตุ๊ลุงก่อนไปตวยพี่ไตแม่เนาะ ไปเปี้ยน้อยอยู่ ไปหาเห็ด ไปหมู่ไฮปอหลวงจี๋ก่อน เปิ้นใจ๊ปิ๋น สปก ตะโด หมู่ไฮปอหลวงจี๋ เปิ้นหาไปห้วยขวางปู๊นก้า ไปตั๋วฮิมตางรถปู๊นก้านี่ เฮาก็ไปบ่ไก๋อะ ไปตวยแม่เนาะ เลิกเฮ็ดมาก็ไป ไปซอเห็ด ปุด ไปหันอยู่ป่าเตียนปื้นเก๊าเหมิดน่ะนะ ปุดโธ่ ดำผึดเห็ดกูนหมูนี่นะ ปุดโธ่ มันตึงมีไผหลู่นี่ มันจิมจิจิมจิตว่าเห็ดกูนหมู ปิ้นว่าเฮายำไปจั่งใดวะ โอ้ เอามาหนูผ่อกั๋นตางปู๊น แล้วก็งูนักเริ่มก่อนนะ งูเห่านี่นะ งูเห่านักเต๊อะ กั๋นมันมาเนี่ย มันกระหบกับอันงูเห่า มันผูกปิดใส่เนอะ ผูกปิดใส่อันเนี้ย ใส่ต๋ามาเนาะ โอ้ อู้เรื่องเห็ดไปเถิงงูหั้น ก็คือเห็ดกูน เห็ดโคนเนี่ยนะ เห็ดตี้แก่นมูนๆ ก็คือเห็ดถอบนี่ ไปหาเห็ดถอบตี้ 200 ปิ๊กมาเปิ้นแต๊ดเสาเฮือนไปโหดหมด เออ โจคฮ้ายนะ ถ้าเดินก็ไปหาเห็ดถอบนะ ตางเมืองลี้นี่ฮะ ตางก่อนี่ก้า เปิ้นไปจอดรถ มันปิ้นฝุ่นปิ้นลมมา ก็ไหม้กุนใส่รถหั้นนี่ เออ เห็ดถอบได้ 14 ลิตรอะ เปิ้นให้เขียนมานะ ในเฟซอะ ได้เห็ดถอบ 14 ลิตรอะ ไหม้กุนใส่รถหั้นวะ ไหม้โลงนะ ดีกับมันถูกคุณนะเนาะ แล้วก็เห็ดตี้ใส่จิ๊นหมูน่ะเหรอ คือเห็ดหอมอะ เห็ดตี้เฮาเอามาต๋ำใส่พริกใส่หอมน่ะก็คือเห็ดหลุม เห็ดหลุมนี่มันตะหอมเนาะศรัทธา แต่ก่อนตุ๊ลุงไปลักถ่านนะ หมู่ห้วยขวางนั่นนะ เห็ดหลุมนี่มันก็แปลกเหมือนกั๋นนะ มันออกฮิมตางเฮ้ย ตางเตียวเฮานี่นะ เออ ก็มันยังว่ากั๋วเปิ้นหันมันก็ไอ้เนาะ ออกตางหมู่ตางหล่อนี่แหม เห็ดหลุมนี่นะ เอามาดุมเอาหอมละ เนี่ย เห็ดหลุม เอามาจี่นะลำเน่อ เอามาจี่เห็ดเนี่ย เอาจี่แล้วก็เอาเกือเม็ดเนี่ยเข้าบุ๋มบุ๋มบุ๋มในตี้ตี๋นมันพ่องตี้ใบพ่อง กิ๋นน่ะเหมาะ โธ่ น้ำลายปุ เห็ดหลุมนี่เปิ้นเอามาหมักไว้ เปิ้นว่าเอามาต๋ำน้ำพริกก่อลำ ปุโต ซ้ำก่อนนี่มันจะใบน้อยๆ มอกกุบเนี่ย ไอ้แม่ก่อ เห็ดหลุมนี่นะ ใบมันใหญ่อะ เห็ดกุ่ม เห็ดหลุม เห็ดกูน เห็ดแดง เห็ดเหยิง หมู่นี่นะ เห็ดก๋ำปังหลังเลิก นี่ เห็ดถ่าน เห็ดถ่านนี่ดำอย่างถ่านนั่นเนาะ เห็ดเหลืองขมิ้น เห็ดเหลืองขมิ้นก็เอามาโขกกับลำได้ไหม เห็ดเหลืองขมิ้นนี่นะ เห็ดข้าวตอก เห็ดคำ นี่ เห็ดคำนี่มันออกคำเนาะ มันมีแต่ของกิ๋นมันหลายได้เมื่อก่อนนะเนาะ เห็ดคำก็เห็ดหยังเนี่ย มันมีดอก เห็ดกูนแดง เห็ดกูนโตน เห็ดกูนหมูน่ะ มันมีหลายรุ่นเหมือนกั๋นนะ มันมีหลายขนาด หรือว่ามีหลายพันธุ์ แต่พันธุ์เดียวกั๋นนะ เออ เถิงไหน เห็ดหลุมเนาะ เห็ดตี้คนซื้อแล้วจุ่มในเห็ดมันแปงนะ มันก็แปงแต๊กา เห็ดถอบในวันนั้นตุ๊ลุงไปปูนใน อันลิตร 150 อะ ยังแควนมาอยู่นะ ตี้อันห้วยปันจ้อยนะ วันไปตี้ปูนกะ ตี้วัดอันนะ วัดอินทขิลน่ะ ตี้ข้างอำเภอป่าซางอะนะ หลับหูหลับต๋าซื้อของปี้น้องตางปูนน่ะ เนี่ยก็ห้วยยาไซ ปี้น้องปากะยอเปิ้นเอามาขาย หลานเปิ้นบวชอยู่หั้นเนาะ อันแม่ชี ตุ๊ลุงขอสั่งสัก 2 ลิตรเด้อ เปิ้นเอามาหื้อ เออ ซื้อ 3 ลิตรก่อน เถิงจะสั่ง 3 ลิตรก่อน นึกว่ามันจะถูกก้าไอ้กะ ลิตรเต้าใด ลิตร 220 โปดโธ่ เอา 2 ลิตรเอาไว้เนาะ หลับหูหลับต๋าซื้อมา 440 บาท อันนั้นนี่อ่อนแต๊เนาะ โธ่เน็ต อ่อนแต๊ๆ เออ เห็ดตี้มันแปงๆ เนาะ ก็คือเห็ดใหม่เนี่ยนะ มันแปง เห็ดตี้มันแข็งๆ ก็คือเห็ดลุมเฒ่า ก็เอามาซอยใส่แกงแคเนี่ย ก็เห็ดลุมเฒ่าแจ่น้ำกิ๋นได้ เห็ดตี้ใผบ่เอาก็คือเห็ดเบ๋อ เห็ดเบ๋อนี่กั๋นมันงามเนี่ย ไปเอามากิ๋นเนาะ กั๋นมันงามๆ กั๋นหอยตากกิ๋นเนี่ยนะ ระวัง ไปเอามากิ๋นเห็ดปี้น้องนักอันนั้น ติ่มเฮือนน่ะเนาะ เห็ดหามแปด เห็ดตี้หมักใส่เกลือก็คือเห็ดส้มเนี่ย เห็ดตี้มันขมๆ ก็คือเห็ดมันวะ เห็ดมันก็มี เห็ดตี้มันบ่กิ๋นกั๋นก็คือเห็ดขี้ควายเนาะ เห็ดตี้เปิ้นบ่กิ๋นกั๋น เห็ดขี้ควายก็มีนะ ศรัทธานะ เห็ดขี้ควาย เห็ดตี้มีสรรพคุณหลายก็คือเห็ดหลินจือ นี่ เออ เห็ดหลินจือ เห็ดตี้สีดำๆ นั่นหรือก็คือเห็ดตับเต่านะ เห็ดตับเต่าขึ้นอยู่บนเขานะ เห็ดห่านั่นเนาะ เนาะ เอา ปอไว้ก่อนอีกเนาะ อู้เรื่องเห็ดเนาะ เห็ดลำหล่อหน่อลำโลด ศรัทธาเอ้ย กิ๋นก็ลำ ก็ยังมีอยู่นะ เห็ดนี่ก็ ใผอยากใผกิ๋นก็มาตี้นี่เนาะ วัดพระธาตุดอยหล่อยังมีขายนี่ มันออกต๋ามวัดต๋ามกาดเนาะ ต๋ามวัดต๋ามกาด ข่าวสารงานบุญก็มีนักอยู่เนาะ สุมาตังคืน 96 ปู้นเนาะ ขอเมตต๋า วันนี้เจ๊าสุดท้ายตุ๊ลุงขออ่านให้ครูบาอาจ๋ารย์นี่ก่อนเนาะ เปิ้นฝากประกาศมา เดี๋ยวเปิ้นจะถามนำ ตุ๊ลุงขอประกาศข่าวสารงานบุญก่อนเน้อ โซนตางใต้นี่เนาะ ก่อนอื่นนี่ก็วันพุธนี่นะ ศรัทธาญาติโยม คณะศิษย์ลูกศิษย์ลูกหาของเมตตาบารมีธรรมหลวงพ่อพระครูกิติญาณพิสิทธิ์ ตุนาเกิด วัดมะครับทองไร่ดง ตำบลน้ำดิบ อำเภอป่าซาง อาจ๋ารย์พระครูกิติญาณพิสิทธิ์นี่เปิ้นเป๋นพระอนุสาวนาจารย์ตุ๊ลุงนะ เปิ้นได้สวด ยัดหื้อตุ๊ลุงอะ อุปัชฌาย์ก็ได้ละสังขารไปแล้ว พระครูสุนทรสิทธิธรรม อันนี้เป๋นอุปัชฌาย์ตุ๊ลุง แล้วก็พระกรรมวาจาจารย์ก็พระครูวรธรรมพินิจเนาะ ครูบาโดง วัดวังกู่ อันก่อนนี้เปิ้นอยู่ เป๋นอดีตเจ้าวัดวังกู่ อันนี้เปิ้นก็เป๋นพระกรรมวาจาจารย์ เดี๋ยวนี้เหลือตุ๊นเดียวน่ะนะ บัดเดี๋ยวนี้ก็เหลือพระครูกิติยานพิสิทธิ์ อายุเปิ้น 83 ปี๋แล้วเนาะ เปิ้นจะสืบจะต๋าตุ๊นหน้าเนาะ พูกนี่นะ ครูบา ก็ลูกศิษย์ลูกหาตึงไปในไปนอกก็ไปจ้วยกั๋นเนาะ วันพูก 9 โมงก็รวมตั๋วกั๋นตี้วัดไฮดุงเนาะ เสาร์ 2 วันพูกนะ ต่อไปก็อันนี้เป๋นงานปอยหลวงนะ งานปอยหลวงของวัดวังสิงห์คำ ตุ๊ลุงก็เป๋นแฟนคลับของเปิ้น ครูบาวัดวังสิงห์คำ ก็เจิญโฮมทำบุญปอยหลวงศาลาเก้าห้อง แล้วก็เสนาสนะต่างๆ ตี้วัดวังสิงห์คำเนาะ เปิ้นจะมีสรงน้ำพระธาตุ แล้วก็ใส่ขันดอกร้อยแปดตวยนะ ก็โพมพามกั๋นนั่นแหละนะ ก็วันเสาร์ตี้ 29 30 มิถุนา แล้วก็ 1 กรกฎา เป๋นอยู่ว่า 3 วัน 3 คืนเลยเนาะ 2 เดือน 2 เดือน คือมิถุนากับกรกฎา โห วัดเปิ้นมี 350 วัดกั๋นเนาะ ศรัทธาญาติโยมเนาะ ใผจะไปเป๋นเจ้าภาพ โห วัดเปิ้นก็ดี สังใหญ่นี่ชุดละ 2,000 บาท ติดต่อสอบถามได้ สังก๋างก็ 1,000 บาทเนาะ แล้วก็สังโหวัดก็ 300 บาทเนาะ ศรัทธาญาติโยมก็ไปจ้วยเปิ้น เฮาฟังเปิ้นเตสน์น้ำเตสน์ธรรมก็ม่วนแต๊ม่วนว่า กำพร้ามาดำกำหยังเนี่ยนะ แล้วก็อาหารเพลเปิ้นคิดเป๋นโห โหละ 150 บาทเนาะ ศรัทธา ไปกิ๋นไปตานไปฮอมปอยกับเปิ้นเนาะ ครูบาในวัง หลวงป้อพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำเนาะ ครูบาในวังเนาะ เอาแถมงานนึ่งก็ขอประกาศเนาะ งานทำบุญสัตตมวานปิศพของท่านพระครูสิริปุญญากร หรือว่าครูบาคำปัน ครูบามหาคำปัน อนาลโย ปริญญาธรรม 4 ประโยคเนาะ เปิ้นอายุ 83 พรรษา 62 อดีตตี้ปรึกษาเจ้าคณะตำบลเหมืองหง่า อดีตเจ้าอาวาสวัดศรีบุญยืน ตำบลเหมืองหง่า อำเภอเมือง จังหวัดลำปูน เปิ้นจะปิดศพกั๋นในวันตี้ 24 มิถุนาเนาะ แต่เมื่อคืนก็ไปฟังเตสน์ฟังธรรมฟังสวดพระอภิธรรมกั๋นตี้วัดศรีบุญยืนเนาะ ครูบามหาคำปัน อันนี้ตี้ตุ๊ลุงว่าเปิ้นฮักสัตว์ ฮักหมู ฮักหมา ฮักแมว ฮักนกนะ เปิ้นเอาเก๋อเข้าตึงวันตึงวันนะ ก็ไปกิ๋นไปตานกั๋นเนาะ ไปทำบุญ ต่อไปก็เจิญโฮมทำบุญพิธี ก๋ำหนดก๋านเนาะ ตี้วัดสองแควนี่เปิ้นจะมีพิธีต้อนฮับ พัดปริญญา 3 ประโยคเนาะ สามเณรอดิพงษ์ ปุกคำ สามเณรอดิศักดิ์ ปุกคำ สองปี้น้องกูแฝดเนาะ โอ้ เปิ้นเฮนดี เฮนเป๋นมหาปริญญา ก็คือเปิ้นจะแห่จากปู๊นน่ะ วัดพระธาตุเจ้าสลีจอมตอง แล้วมาตั้งลำ ตั้งขบวนกั๋นเนาะ ตี้สามแยกตาบ่าโอ ในวันตี้ 2 กรกฎาเนาะ วันอังคารตี้ 2 ใก้มาละ เวลา 16 นาฬิกา หรือว่า 4 โมงแลงก็เฮามาโฮมมาจุกั๋น เอา แล้วก็วันตี้ 15 นาฬิกานี่ตั้งขบวนกั๋นเนี่ย สามแยกตาบ่าโอเนาะ สามแยกตาบ่าโอ ก็ตำบลสองแควเนาะ อันนี้นะ วัดสองแควก็ตำบลสองแควนั่นแหละ สองแคว พระอธิการญาณสัจจายาโน ตุ๊ปี้ญาณานี่เป๋นเจ้าภาพใหญ่ แล้วก็ชมรมกำนันผู้ใหญ่บ้านตวยเนาะ ก็เปิ้นจะแห่ฮับพัดปริญญาเนาะ สามเณรปริญญาก็หาได้ยาก บ่าเดี่ยวนี้ เณรก็จะมาเฮนปริญญายากเหมือนกั๋นน่ะ อันนี้หน่อเนื้อเจื้อไขปี้น้องตังสองแควน่ะนะ เณรโด่งกับเณรดังเปิ้นเป๋นกูแฝดเนาะ สองก็ปากั๋นไป 25 26 ก็เปิ้นอาบน้ำท่าตี้วัดป่าเฮงกองงามเนาะ แล้วก็กอขาหนองโบตวย กอขาหนองโบนี่เปิ้นมีแข่งกลองหลวงตวย ดูเหมือนกอขาหนองโบนี่ อันตี้ป่าเฮงกองงามก็ดูเหมือนจะมีน่ะ เปิ้นจะมีแข่งกลองหลวงตวยจ้ะ ป่าเฮงกองงาม ตำบลแม่แลง อำเภอป่าซางเนาะ กอขาหนองโบนี่ตำบลตาตุ่ม อำเภอป่าซางเนาะ เปิ้นจะมีงานสรงน้ำพระธาตุ 25 26 มิถุนานะ ก็ใก้จะเถิงละ งานต่อไปก็เจิญโฮมทำบุญสรงน้ำพระธาตุเหมือนกั๋นนะ วัด สรงน้ำพระธาตุเจดีย์ศรีเมืองเกิด ศรีเมืองเกิด ก็ตี้วัดป่าปู ตำบลป่าปู อำเภอบ้านโฮ่ง 24 25 มิถุนาเน่อ 24 นั้นก็มีแข่ง 24 นั้นมีแข่งกลองโลงตวย แล้วก็มีซอของธวัช เมืองเถินตวย มีย้อนยุคนิดเทิดไทย ก็ไปกิ๋นไปตาน ไปร่วมแอ่วก๋านแอ่วงานกั๋นตี้วัดป่าปู ตำบลป่าปู อำเภอบ้านโฮ่ง เมตตาบารมีธรรมอาจ๋ารย์พระครูจารุธรรมวิจิตร รองเจ้าคณะตำบลป่าปู เจ้าอาวาสวัดป่าปูเนาะ แล้วก็ท่านพระอาจารย์อดุล อภัสโร เลขานุการรองเจ้าคณะอำเภอบ้านโฮ่ง ป้อหลวงอ่อนเขา พิริยะ วงศ์ฟั่น แล้วก็ปี้หนานแป๋วเขานะ ฝากประกาศมานะครับเนาะ งานนี้ก็บ่ได้ลืมนะ ศรัทธาญาติโยมตังหลาย ก็เป๋นงานของหน้าหมู่เฮา สี่อำเภอตวยกั๋นเนี่ย เปิ้นมีกิจกรรมสายน้ำแผ่นดินผืนป่าครั้งตี้ 3 ก๋ำหนดวันตี้ 1 นะ วันจันทร์ตี้ 1 กรกฎาเน่อ ณ อุทยานแห่งชาติแม่วาง จังหวัดเจียงใหม่ ซึ่งก็เปิ้นจะมีก๋านทำพิธีปลูกป่าสืบชะต๋า อันนี้ผู้ว่าก็จะมาเนี่ย โอ้ หลาย ตังอำเภอก็คือตังนายอำเภอจอมตอง ต้านนายอำเภอแม่แจ่ม ต้านนายอำเภอแม่วาง ต้านนายอำเภอดอยหล่อ ไปรวมกั๋นหั้นหมด ครูบาอาจ๋ารย์ก็ตึงสี่อำเภอ เปิ้นจะไปรวมสืบชะต๋าปลูกป่ากั๋นนะ ก็มีเมตตาบารมีธรรมพระเทพมงคลวาลี สุมาเต๊อะ แก้ไข พระเทพมงคลโมลี รองเจ้าคณะภาค 4 5 6 ฝ่ายธรรมยุตเนาะ เปิ้นก็จะได้เมตตามาเป๋นประธาน แล้วก็เจ้าคณะอำเภอเฮาก็ไปหมดเนาะ ศรัทธาก็ไป ปากั๋นไปเน่อ ประกอบพิธีน้ำคืนสู่น้ำ ดินคืนสู่ดิน ป่าคืนสู่ป่า ปลูกป่าเพื่อการกุศลนะ ต่อไปก็เจิญโลมทำบุญ อันนี้นี่ตี้วัดสันมะกรูดเนาะ วันตี้ 26 นะ เปิ้นจะมีงานประเพณีสรงน้ำพระธาตุเจดีย์สะหลีจอมยอง แล้วก็ทำบุญทักษิณานุปทาน ไปหาอดีตเจ้าอาวาสวัดสันมะกรูดทุกรูป พร้อมกับถวายตุนเงินโดยเปื้อสมทบทุนในก๋านบูรณะปฏิสังขรณ์ซ่อมแซมวิหาร วิหารของเปิ้นสันมะกรูดนี่มันโห่ เปิ้นจะเปลี่ยนดินเปลี่ยนเจ้าฟ้าหมดอะ ในวันปุธตี้ 26 เนาะ 26 มิถุนา ก็จะมีงานตี้วัดสันมะกรูด ซึ่งก็ใผจะไปฮับเป๋นเจ้าภาพ สังใหญ่ก็ 1,000 บาท สังก๋างนั่นก็ 500 บาท สังโหวัดก็ 300 บาท ติดต่อสอบถามได้ หรือว่าต๋ามเจตนา ติดต่อสอบถามได้ตี้เบอร์โทรศัพท์ 093 143 1790 093 143 1790 แถมเบอร์หนึ่ง 088 773 1198 088 773 1198 อันนี้พระอธิการกิจกร ปัญญาวชิโรนะ หรือว่าตุ๊ปี้แต๊ก ตุ๊ปี้กอบเขาเนาะ งานนี้ก็มีซอคำป๋องคำป๋อเนาะ จากละปูนมาซอ โดยแข่งกลองหลวงก็มี แข่งกลองหลวงล้านนา มีบอกไฟลูกหนู แล้วก็เมื่อคืนก็ไปผ่อลำวงฟีโน่นะ คณะทีมงานฟีโน่ ย่ำอันนี้ทำกำนี่ไปลืมเน้อ ตี้วัดจ้างกำ อันนี้งานหน้าหมู่เฮาเน้อ คืนสถานีเฮาไปกั๋นหลายๆ วันอาทิตย์ตี้ 30 มิถุนา ก็ตี้วัดจ้างกำ ตำบลมะกอก อำเภอป่าซาง จังหวัดละปูน โดยมีเมตตาธรรมอาจารย์ท่านพระมหาประสิทธิ์ ธรรมาภินันโท เปรียญธรรมแปดประโยค ประธาน อบต. ตำบลมะกอก อำเภอป่าซาง เจ้าอาวาสวัดจ้างกำเน้อ พร้อมกับตังครูบาอาจารย์ โดยผู้นำบุญเฮาก็ท่านพระครูอภิวัฒนวิกรมนะ ครูบาอาจารย์ก็จะมากั๋นนักกั๋นหลายเนาะ ละปูนเจียงใหม่ โพดปุ้น ตางเวียงป่าเป้านะ เปิ้นจะมากั๋นหลาย มาหล่อเตียนเน้อ มาหล่อเตียน เปื้อว่าเฮาจะได้เอาไปตานวันตี้ 21 ตี้เมืองฝางนะ ใผจะเป๋นเจ้าภาพฮับสังก็ดี ฮับสังก็ดี 45 รูปด้วยกั๋นเน้อ จุดละ 500 บาท หรือว่าใผจะไปออกโรงทานอาหารจานเดียวจานด่วนก็ต๋าม ไป น้ำดื่มตวยนะ ก็เจิญกั๋นได้เน้อ แล้วใผจะมีความโชว์ความสามารถ ใผจะมีความสามารถไปโชว์ฟ้อนดาบฟ้อนเจิง แห่ก้องแห่กองนะ กองสะบัดใจ๊ก็ดี ตบบ่าผาบก็ดี ไป เวทีความสามารถเปิดวันค่ำนะ ถ่ายทอดเสียงตวยเน้อ น้องเจเจเปิ้นจะไปถ่ายทอดเสียงสู่ ใผตี้ไปบ่ได้ก็ฟังสถานี 91 เนาะ อันนี้ก็ถ้าว่าใผไปต้องลงทะเบียนก่อนนะ แล้วก็จะได้ฮับของชำร่วย หรือว่าวัตถุมงคลหนึ่งชิ้น หนึ่งท่านต่อหนึ่งชิ้นนะ แล้วก็ศรัทธาญาติโยมถ้าไปฮับเป๋นเจ้าภาพสัง ติดต่อสอบถามได้ตี้เบอร์อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท 086 187 5325 086 187 5325 นะ อาจ๋ารย์ต้านพระมหาประสิทธิ์ ธรรมาภินันโท อันนี้เป๋นงานหน้าหมู่ส่วนรวมเน่อ ตุ๊ลุงก็จะไป ต่อไปก็งานประเพณีสรงน้ำ แล้วก็สรงน้ำพระธาตุเนาะ สมโภชโตย แล้วก็ถวายซุ้มประตู๋โขงโตย ตลอดเถิงเสนาสนะต่างๆ ตี้วัดธาตุต้นแหนแม่เตี้ย ตำบลดอยแก้ว อำเภอจอมตอง ระหว่างวันตี้ 5 เถิง 7 กรกฎาคมเน่อ เดือนหน้านี้นะ เปิ้นจะมีก๋านตานเสนาสนะหลายอย่าง ซุ้มประตู๋โขงนำหลายอย่างเนาะ ก็ไปกิ๋นไปตานเน่อ 5 เถิง 7 นะ ตี้วัดธาตุต้นแหน เปิ้นมีแข่งบอกไฟกั๋นนะเนี่ย ตุ๊ลุงเกยไปจ้วยงานเนาะ ก็ตุ๊ปอหลวงปอเนี่ยเปิ้นมรณภาพก่อนน่ะ โดยมีต้านพระครูโสภณ สุวรรณาธร เจ้าคณะตำบลดอยแก้ว ต้านพระปลัดทวีชัย จารุวรรณโณ เจ้าอาวาสวัดธาตุต้นแหนแม่เตี้ย แล้วก็ต้าน สจ.ยงยุทธ ยาวิชัย เนี่ย อันนี้ก็เกยกั๋นดี ป้อกำนันสุเมฆ ยาวิชัย กำนันตำบลดอยแก้วตวยนะ อันนี้ก็ตี้วัด อันปู้นเน่อแม่เตี้ย วันตี้ 29 เนาะ ศรัทธา วันตี้ 29 ก็จะมีงานไหว้สาบูรพาจารย์ แล้วก็จะได้แห่ผ้าห่มผืนแรก หนึ่งผืนแรกในรอบ 100 ปี๋ แล้วก็งานยกครูประจ๋ำปี๋ของอาจ๋ารย์ต้านพระครูปลัดทนง ชยาภรโณ ครูบาหนุ่มเน่อ วัดโบสถ์น้ำดิบ จะมีขึ้นในวันตี้ 29 เน่อ ศรัทธาญาติโยม โอ้ย แฟนคลับ แล้วก็ว่าญาติโยมญาติธรรมเปิ้นหลาย เต็มวัดเต็มวา ตุ๊ลุงเกยไปจ้วยงานเปิ้นนะ ตี้วัดโบสถ์น้ำดิบนะ ครูบาหนุ่มนี่เปิ้นเป๋นพระบริการนะ ไปเป๋นโฆษกกา ไปเป๋นพิธีกรกา ญาติโยมเปิ้นก็นักฟังรายก๋านเปิ้นเน่อ วันติ๊ดนะ วันเสาร์วันติ๊ดนะ ต๋อนแลง 4 โมง 5 โมงเนี่ยนะ อู้สบายสบายสไตล์พระปลัด วันตี้ 29 เนี่ยไปร่วมบุญกั๋นนะ ไหว้สาบูรพาจารย์ตี้วัดโบสถ์น้ำดิบนะ ต่อไป งานนี้ก็ปอนิยม แม่ศรีไมย วงศ์กิติ ปอกุย แสงเงินชัย แล้วก็นายวิชัย นางกนกลักษณ์ แสงเงินชัย อันนี้ก็โยมปอโยมแม่ โยมต๋าโยมยายของเณรโอมนะ เปิ้นก็ขอเจิญร่วมทำบุญอนุโมทนาเนื่องในงานอุปสมบทสามเณรกฤษกร หรือว่าเณรโอมเนาะ แสงเงินชัย ณ พัทธสีมา วัดทุ่งโป่ง ตำบลเหล่ายาว อำเภอบ้านโฮ่ง กำหนดก็วันตี้ 3 นี่เป๋นวันห้าง เวลา 6 โมงแลงก็จะมีเบิกบายหลายสี ปัดเคราะห์หล่อนาม ฮ้องขวัญนาคเนาะ จะบวชแต๊ก็วันพัดตี้ 4 เน่อ กรกฎาคม เวลา 6 โมงเจ๊า ประกอบพิธีบวชกั๋นนะ จะบวชกั๋นในวันตี้ 4 เน่อ มีมหรสพสมโภช ท่านมีซอด้วยนี่ เอางานต่อไปก็ขอเจิญร่วมทำบุญ เริ่มวันนี้แล้วเน่อ วัดพระธาตุดอยหล่อนะ 21 เถิง 25 5 วัน 5 คืนเน่อ ทีมงาน PS Sound ตุ๊ลุงได้ไปนอนปู้นน่ะ วันนี้นะ พูกมีรายก๋านเน่อ วันนี้จะไปนอนจ้วยงานปู้นว่ะ จะไปต๋อนบ่ายจ้ะ วันนี้ก็จะได้ไปจ้วยงาน 21 เถิง 25 นี่ก็ตี้วัดพระธาตุดอยหล่อ พระอธิการจิต อนาลโย ตุ๊ปีแอเฮา แล้วก็ปอหลวงชาญวิทย์ ชัยปั๋น ปอหลวงดอยหล่อ แล้วก็ปอหลวงจรูญ อินชัยคำ ปอหลวงห้วยโจ้ เปิ้นมีสองหมู่บ้าน มีงานนี้ โอ้โต มหรสพนี่ครบวงจรเน่อ บ่ว่าจะเป๋นแข่งก๋องหลวง มีมวยของขจรแก้วทิพย์ มีนิเทศไทย รำวงย้อนยุคนิเทศไทย แล้วก็จะมีลิเกของ ส.สำราญศิลป์ แล้วก็มีมัจฉาพาโชค โอ้โต มีหลายอย่างนะ ก็ไปกิ๋นไปตานไปร่วมบุญตวยกั๋นเน่อ จะมีพร้อมกั๋นนะ บ่ว่าจะเป๋นวัดห้วยเดื่อนะ ม่อนจอมธรรม แล้วก็วัดพระนอนม่อนจ๊าง อำเภอป่าซางตวย วัดน้ำบ่อหลวง วนารามตวยเนาะ วัดสะหลีเต้ตวย วัดสะหลีเต้ก็อำเภอบ้านโฮ่งเนาะ ครูบาเสาคำ เปิ้นก็จะมีงาน ก็มี อันนั้นมีรำวงชูแมกเกอร์คืนนึ่ง แล้วก็รำวงของมิสเตอร์เจคืนนึ่ง มีอีเก้ มีหลายอย่างนะ ตี้วัดสะหลีเต้นะ ครูบาสุรินทร์ สุรินโทเนาะ อันนี้ก็วันตี้ 21 เถิง 20 21 เถิง 25 นะ ตี้วัดพระธาตุดอยหล่อ แล้วก็หลายๆ วัด แล้ว 27 28 โน้นตี้ไหน ก็ตี้มิถุนาเนี่ย ปลายเดือนนี่ก็ตี้วัดร่องเครือกวาว มงคลวราราม ร่องเครือกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง เปิ้นจะมีสรงน้ำกู่อัฐิครูบาอุ่นเมือง คุณเนสโกเน่อ อันนี้ก็ต้านอาจ๋ารย์สาครนะ ตุปีครเนาะ รักษาก๋านเจ้าอาวาส ก็ฝากประกาศมา ปอกำนันศรียุน ตายพงษ์นะครับ คณะศรัทธาวัดร่องเครือกวาว 27 28 เน่อ ตุ๊ลุงก็ไปวันตี้ 27 เนาะ ไปนอนตึงวันกู้ปี๋ วันตี้ 4 ก็เปิ้นจะมีก๋านฉลองก๋านตั้งในเดือนหน้านี่นะ วันตี้ 4 นี่ฉลองก๋านตั้ง เจ้าอาวาสวัดมงคลวารี พระอธิการวุฒิ ประภาโสนะ ตุปีวุฒิเฮา หรือว่าครูบากำ เปิ้นจะมีขึ้น แล้วก็กลางวันนี่ก็ไปแสดงมุทิตาจิตสืบชะตาหลวงกั๋นเน่อ ตุปีวุฒินี่เปิ้นเป๋นคนตี้มีน้ำใจ๋ ตุ๊ลุงก็อันเกยฮู้จักไปไหว้ไปสาเปิ้นตลอด แต่ก่อนเปิ้นอยู่เมืองฝางปู้นน่ะเนี่ย เปิ้นมาอยู่ตวยครูบานี่เมินละนะ วันตี้ 4 เน่อ ไปร่วมมุทิตาจิตกั๋นตี้วัดมงคลวารี มีซอของจูขี้เม่ง แล้วก็ทวัดเมืองเถินนี่กะ อันนี้ข้อมูลจากตุปีจ้าง ตุปีจ้างหื้อข้อมูลตุ๊ลุงนะ แล้ววัดตุปีจ้างก็ตาศาลา ตำบลโขงเป๊า 8 9 มิถุนาเน่อ แท็ดจะหันไป วันตี้ 8 มีกลางคืนมีชูแมกเกอร์ กลางวันก็มีซอของป้อหลวงประพันธ์ แก้วเก๋ ลุงใจ๋ ไอ้แซมไปซอ กลางคืนก็มีงานตวยนะ อันนี้ก็สายใต้ ต่อไปงานต่อไปก็วัดบ้านขว้างนี้เปิ้นซื้อตี้ดินเป๋นกรรมสิทธิ์ของวัดแล้ว แต่บัดเดี๋ยวนี้เปิ้นจะถมตี้เน่อ ใผจะไปเป๋นเจ้าภาพบริจาคดินนะ ก็ลำนึ่งก็ 450 บาท หรือว่าหินคุกนะก็ 2,800 เพราะว่าเป๋นรถโพงเนาะ ใผจะเป๋นเจ้าภาพฮับก๋ำแปงก็ห้องละ 6,000 บาท จารึกบันทึกจื้อ เขียนจื้อติดก๋ำแปงตวย ติดต่อสอบถามได้ตี้พระครูประภัสศรีลาภรณ์ พระครูประภัสศรีลาภรณ์ เจ้าคณะตำบลหนองหนาม เจ้าอาวาสวัดบ้านขว้าง หมายเลขเบอร์โทรศัพท์ 081 784 9873 081 784 9873 เน่อ ต่อไปแถมงานนึ่งก็วัดปุงฮู้เน่อ วัดปุงฮู้นี่เปิ้นจะมีงานในวันตี้ 4 กรกฎา 3 4 กรกฎา ตี้วัดปุงฮู้นี่ก็สรงน้ำอัฐิของครูบาเจริญวิมาโลเนาะ อดีตเจ้าอาวาสวัดปุงฮู้ พระอธิการถาวร ถาวโร เจ้าอาวาสวัดปุงฮู้ประธานเนาะ แล้วก็อันเจ้าอาวาสทุกวัดในตำบลนครเจดีย์ ป้อหลวงวันชัย วงศ์คัด ป้อหลวงบ้านหมู่ 4 แล้วก็ตังต้านนายกขยัน พงษ์ดา นายก อบต. หนองเจดีย์เนาะ อบต. สุภา กันคัดกั๋น แล้วก็ประธานแม่บ้านนะ เอาแถมงานนึ่ง อันนี้ก็งานรวมหลายตี้เนาะ เดือนเก้าดับนี่มีหลายตี้เน่อ ศรัทธาญาติโยมตังหลาย วันตี้ 30 มิถุนา แล้วก็ 1 กรกฎานะ มีวัดหนองเงิกเนาะ วัดหนองเงิกก็ต้านอาจ๋ารย์ พระอาจ๋ารย์อนาลัย อนาลัยโย อาจ๋ารย์เปิ้นก็จะมีงานในวันตี้ 1 เนาะ เปิ้นก็จะมีงานตี้วัดหนองเงิกเน่อ แล้วก็ตี้วัดป่าซางงาม วัดป่าซางงามก็ตังเปิ้นจะมีวันนั้นเนาะ วัดป่าซางงามก็พระครูไพศาลปริยัติกิจ ด็อกเตอร์ เจ้าคณะตำบล เจ้าอาวาสวัดป่าซางงาม วัดป่าลานตวยนะ วัดป่าลาน อำเภอดอยหล่อนี่ก็ต้านพระปลัดวัลลภ ฉันทสีโล อันนี้ก็มีมวยตวย มีมวยของเวทีของแดงศรีวิชัย มีย้อนยุคก็ของตังคณะย้อนยุคนี่ ออส 2009 เนาะ อันนี้เจ๊ยาเปิ้นฮับงานมา แล้วก็มีหลายๆ อย่าง แล้วก็วัดพระบาทโฮเซอตวยเน่อ อำเภอจอมตอง แล้วก็ต้านพระอาจ๋ารย์ถาวร ประภัสสโร รักษาก๋านเจ้าอาวาสเนาะ แล้วก็ตี้ลืมบ่ได้ก็ปู๊น ตี้อันวัดกู่งูลื่นตวยนะ วัดกู่งูลื่นก็วันเดียวกั๋น 30 แล้วก็ 1 กู่งูลื่นนี่เปิ้นมีลำวงปี้น้องไตตวยนะ ปี้น้องไตเปิ้นลำวงตวย วันตี้ 30 วันตี้ 1 ก็ชูแมกเกอร์นะ กลางวันก็มีซอ พระอธิการประสบโชค วิสุทธิธารี เจ้าอาวาสฝากประกาศมา แล้วก็แถมวัดนึ่งก็วัดตุ่นผึ้งเน่อ วัดตุ่นผึ้งก็วันเดียวกั๋นนะ เปิ้นก็จะมีงานตั้งแต่วันตี้ 30 แล้วก็ 1 เดือนเก้าดับอะ งานนี้เปิ้นก็จะมีหลายอย่างเนาะ มหรสพก็สมโภชตลอด พระมหาธีรพันธ์ ธีรกิติ เปรียญธรรมเก้าประโยค เจ้าคณะตำบลหนองล่อง เจ้าอาวาสวัดต้นผึ้ง เป๋นเจ้าอาวาสเนาะ เป๋นผู้ดำเนินงาน แล้วก็มีป้อหลวงธวัช ปัญญาเหล็ก อันนี้ก็ป้อหลวงหมู่บ้านหมู่ 2 ป้อหลวงธีรวัฒน์ หมู่หนอง ป้อหลวงหมู่ 7 ป้อหลวงฉลาด สร้างเล็ง หมู่ 8 เนาะ สรงน้ำอัฐิกระดูกครูบาหม่อน กันทา ครูบาคำมูล ครูบาทองแดงนะ ถ้าวิดขาดอันใดก็ขอสุมาเน่อ ศรัทธาญาติโยมตังหลาย แล้วก็วันตี้ 8 เนาะ ศรัทธาญาติโยม วันตี้ 8 เปิ้นจะยกจ้อฟ้า แล้วก็สรงน้ำพระธาตุสะหลีจอมยองตี้วัดลามจ๊าง ตำบลประตู๋ป่าเน่อ อันนี้ก็สายบุญของหลวงพ่อมานิต เปิ้นก็จะมาโลดมาบ้านแม่น้อยโตยเนาะ วันตี้ 8 กรกฎาเน่อ ตี้ยกจ้อฟ้าวิหารหลวง แล้วก็สรงน้ำพระธาตุสะหลีจอมยองตี้วัดลามจ๊าง วัดของจอมยุทธสองแผ่นดิน วันตี้ 29 มิถุนาก็เปิ้นจะมีก๋านประชุมเพลิงศพต้านพระอาจารย์สมยศ ปิยะธัมโม วัดแม่โป่งดอยสะเก็ดเน่อ อันนี้ก็เป๋นข่าวสารงานบุญตี้ได้ประกาศหื้อศรัทธา ต๋อนนี้ไปตุ๊ลุงจะเปิดสายแล้ว เลยเวลามาหน่อยละ อันนี้สายไก๋เนาะ ศรัทธาญาติโยม อ้าว สายไก๋เข้ามาเลย 089 955 6506 แต่ว่านี่ตุ๊ลุงขอสุมาเต๊อะ มันปวดไขโหนะ สุมาแต๊ๆ แต่ว่านี่บ่เอาหน้าเอาต๋าสักหน่อย เอ้า หมอยเหมือนกั๋นเน่อ เอามาเลย เป๋นก๋านอู้กำ สายไก๋เข้ามา 089 955 6506 เออ บ่ปืดมือถือนี่ 089 955 6506 มีก่อ เจริญปอน เจ้า ไหว้สาเจ้า วันนี้เป๋นก้อนเฉพาะตุ๊ลุงนะเจ้า สีเท้าฮู้ผาด นักปราชญ์ฮู้ขัง แล้วมอกอะหยังคนธรรมดา เป๋นปุถุชน บ่ผิดของกา เป๋นธรรมดา อภัยกั๋นได้ บ่ต้องกึ๊ดนัก เก็บมาใส่ใจ๋ ผิดพลาดกั๋นได้กู้คน มีพลั้งมีพลาด จุผู้จุตน เกิดมาเป๋นคน พลาดพลั้งกั๋นได้ มีหมอผ่าตัด ยังลืมตะไคร้ ไว้ต้องคนไข้ยังมี มีพลาดกั๋นพ่อง ก๋านทำความดี ยายก็เกยมี เน่อตุ๊ลุงเจ้า ปี้น้องคนฟัง ป้อแม่แก่เฒ่า ก็เกยเป๋นอี้ติดลมนะเจ้า มีเหมือนกั๋นกู้คนนะเจ้า ตุ๊ลุงเจ้า กำยองวันละกำนะเจ้า กำว่าเจ็บเข่าแง็ดๆ นะเจ้า ภาษาไทยแปลว่าปวดเข่าจิ๊ดๆ นะเจ้า หรือว่าปวดหนึบๆ นะเจ้า เจ้า ไหว้สาเจ้า เจริญปอน นมัสการครับอาจารย์ครับผม อ๋อ อันนี้น้องกบอ่ะ ครับผม น้องกบ วันนี้มาสายตี้สองเลยเนอะครับผม เออ ตุ๊กเจ้าแล้วกะ ครับผม มันได้เป็นสวดมนต์แล้วครับ เออ เดี๋ยวได้สวดมนต์แล้วเนาะ ครับผม เอา ขอบคุณน้องกบหลายๆ เนอะ ครับผม โอ้ เปิ้นน้องเบล ก็เจริญปอน เปิ้นน้องเบลเนอะ เจริญปอน ไหว้สาตุ๊ลุง โอ้ จอมยุทธมาเจ้า ครับ โอ้ วันนี้มาเจ้า โอ้โธ่ เจ็บแข้งเจ็บขาหมด โธ่ แต่ว่าวันสุดท้ายละ มันนั่งรถวันค่ำเนาะ เออ มันเหยียบคลัตช์อะเนาะ เหยียบคลัตช์ โอ้โห แต่ว่าปะแฟนคลับหรอก อ๋อ ไปตำบลท่ากว้าง ตำบล อันนี้ก็จอมยุทธ เนี่ยก็จอมยุทธสองคนนี้เขาจับมือเข้ามาเนาะ เขาฟังวิทยุน่ะ ได้ยินเพราะว่าวัดลำจ๊าง ลำจ๊างนี่เนาะ เออ วัดลำจ๊าง เออ ตุ๊ลุงยองน่ะประกาศนี่เนาะ โอ้ เปิ้นออกมาฮอมมาให้มาฮอมจัดได้ ดีกะ ดีกะ โอ้ อันนี้ก็ขอขอบคุณตุ๊ลุงมานักๆ เลย โอ้ ถ้าเสียงตุ๊ลุงนี่ โธ่ แฟนคลับออกมาฮอมจัดนักอะ โอ้ ดีกะ ดีกะ เออ ดีแต่ได้ร่วมบุญแล้วกัน วันตี้ 8 เนาะ ได้ยินวิทยุแล้วกัน วันตี้ 8 ยกจ้อฟ้า สรงน้ำพระธาตุตวย ครับ ได้ยินวิทยุตุ๊ลุงยองเปิ้นเอิ้นมาหรอก เพราะว่าวัดลำจ๊าง ลำจ๊าง ฟังกะ ฟังคลื่น 96 นะเนาะ โอ้ โอ้ คลื่นนี่เปิ้นกว้าง แม่นน่ะ ครับ ขอบคุณอ้ายเฮานักๆ ขอบคุณตุ๊ลุงเด้อ โอ้ ขอบคุณอ้ายเฮานักๆ เด้อ ครับ โอ้ ไหว้สา ไหว้สา สาธุ สาธุ อันนี้เปิ้นคนขับรถขับลา ตั้งจื้อเป๋นหนานเจ็ดสีก่อนเนี่ย เจริญปอน ครับ ไหว้สาครับ ป้อหลวงครับ โอ้ ป้อออกอยู่ตางใด อยู่บ้านป่าเปอะนี่ครับ โอ้ ป่าเปอะสารภีเนาะ เออ มันเป๋นหนานหยังก่อ เป๋นหนานหยัง ป้อเรวัตครับ อ๋อ ป้อเรวัตเนาะ ครับ เออ ฟังเจ๊าแล้วเนาะ ครับ อ๋อ ดีก่ะ ดีก่ะ ชัดเจนดีเนาะป้อเนาะ ชัดเจนดีครับ ป้อเรวัต โอ้ ขอบคุณป้อเรวัตนักๆ เด้อ ครับผม ป่าเปอะ ป่าเปอะ เจริญปอน โอ้ ป่าเปอะ เปิ้นฟังตลอด เปิ้นโทรมาประจ๋ำ เจริญปอน ไหว้สาเจ้า เออ อันนี้แจ้ห่ม แม่จันฟอง เจ้า ฟังแต่เจ๊าแล้วแม่จันฟอง ฟังแต่เจ๊า วันนี้ไม่ใค่ฮ้อนหรอ เออ วันนี้นี่ปวดตกกั๋นเนาะก่ะ แต่ว่านี่พิธีแตกหมดน่ะ ปวดโต สวดมนต์ปุดหมดนี่ เอาหน้าเอาต๋าเด้อ มันแม่น้อยว่าเป๋นธรรมดาว่า มันเป๋นหยัง พระอาจารย์ พระอาจารย์เอาละก็มันตึงเป๋น มันปวดไออะไร เฮาปวดไออะเนาะ มันลมมันขึ้น หลวงพ่อบุญปันว่า มันลมผีบ้านะกะตุ๊ลุง แต่บ่ใจ้ผีบ้าหมูนะนี่ หลวงพ่อบุญปันแม่โป่ง ชัดเจนเนาะ แม่จันฟองเนาะ เจ้า เจ้า ฟังไปตึงวันเน่อ เจ้า สาธุ สาธุ 0899556506 เจ้าสุดท้ายตุ๊ลุงเน่อ เจริญปอน ไหว้สาเจ้า โอ้ แม่โคกเปียมาแล้ว แม่บัวคลี่ เจ้า ฝากกราบมา คิดถึงฝากกราบมาเจ้า เออ ลุกบ่ได้นอนเด้อ โอ้ เป๋นก๋ำลังใจ๋หื้อเน่อ กิ๋นยาหื้อเน่อแม่เน่อ เจ้า เป๋น อันนี้จะเป๋นเกี่ยวอะไรกะ เออ มันเป๋นเกี่ยวก็ อันนั้นมันกวางตุ้งอะเนาะ จะซาแล้วเจ้า เออ ตู้นอนจะดีจะดี ฝากความคิดถึงมากราบท่านเจ้า โอ้ ขอบคุณแม่บัวคลี่หลายๆ เน่อ เจ้า ตังมิตรรักแฟนเพลง แฟนธรรม แฟนธรรมเนาะ เปิ้นก็ส่งก๋ำลังใจ๋หื้อแม่บัวคลี่ ก็ขอหื้อหายวันหายคืนเน่อ ตุ๊ลุงก็เป๋นก๋ำลังใจ๋หื้อเน่อ เจ้า โอ้ สาธุ สาธุ เจ้า สาธุ 0899556506 เข้ามาแถมสายไก๋ เมืองฝาง โทรเข้ามาละเมืองฝาง เจริญปอน นมัสการเจ้า เออ ตังใดจ๊ะ เออ นี่แม่คือเจ้า โอ้ แม่คือดอยสะเก็ดอะ เจ้า บ้านสันต้นเหนนะเจ้า เออ อี้ได้ฟังว่าสันต้นเหน นึกว่าสันต้นเหนมีงานอี้ สันต้นแหนเนาะ อันนั้นเป๋นอันวัดท่าต้นแหน อันนั้นเลยเจ้า ท่าต้นแหน ไอ้หยังตี้ว่าตะกี้เนี่ยเจ้า อันนั้นเปิ้นว่าวัดท่าต้นแหนนี่นะ อ๋อ วัดท่าต้นแหน แม่เตี้ยเนี่ยเปิ้นก็อยู่อำเภอจอมตองเนี่ยเนาะ เจ้า ชัดเจนดีนะเจ้า โอ้ ยินดีเน่อ ปี้น้องดอยสะเก็ดเนาะ เจ้า นมัสการเจ้า เออ เปิ้นมากู้ปี๋ดู แม่คือดอยสะเก็ดนะ เปิ้นมาซาข่าวตี้ปริวาสวัดมรฤๅษี เจริญปอน กราบไหว้สาท่านอาจารย์ โอ้ หลวงพ่อมานิดมาแล้ว ปะโถ กึ๊ดเติงหากั๋นนะกะ ศรัทธาญาติโยมต้องเพ่งบนฟังกะ ยังยงยุทธว่านั่นเน่อ ปะโถ เสียงตุ๊เจ้ายองนี่มันบ่ใจ้ธรรมดานะ บอกข่าวป่าวประกาศเถิงธรรมะ เถิงประชาสัมพันธ์ บุญศีลบุญตานเนาะอาจารย์เนาะ ครับ บอกคือจอมยุทธเน่อ วันตี้ 8 แม่น้อยโดย นิมนต์ เออ แม่น้อย บัดนิมนต์ก็ตี้ไปทำบุญร่วมกั๋น เออ ตึงกีดกั๋น เออ ไปด้วยจิตเจตนาตี้ดี ตี้แก่กล้าเนาะ แม่นๆ ร่วม กิ๋นร่วมตาน ร่วมกิ๋นร่วมตาน ฮู้จักกั๋นหลาย เป๋นอันหยุดก็ จอมหยุดก็จอผักปังไว้เน่อ จอผักกาดหยังไว้ บ่ต้องอืดลุง เออ กิ๋นผักปังต้องอืด กิ๋นเห็ดถอบจะเป๋นหยัง เออ เออ โฮงตานตึงหลาย โฮงตาน ปวด 300 กว่าโฮงตานนี่อยู่ไทยมีเห็ดถอบอยู่เนาะอาจารย์เนาะ อ๋อ นั่นก็ได้ 300 กว่าโฮงตาน วัดเปิ้นใหญ่ ลำจ้างนี่วัดใหญ่นะ แม่เพ็ญดาวีฟังอยู่ แม่เพ็ญดาวีฟังอยู่ ก็จ้วยบอกหื้อศรัทธามาเอาเงินเหนือเน่อ กับหมู่ตี้ 1 หมู่ตี้ 5 หนองแฝกนั่นนะ ก็ตุ๊ลุงว่านี่ก็เหลือกิ๋นอ่ะ ตุ๊ฮู้หมดอ่ะ เออ ตุ๊ลุงจะเตรียมรถเตรียมรางไว้ เอาก่อนนี้เอา เปลี่ยนรถตี้มันมีแอร์เย็นๆ เอ็นดูคนเฒ่า แม่เพ็ญ ธรรมะขันแข็ง แม่เพ็ญ ดาวี แม่รอง ดาวเวียงจันทน์ แม่เกียงคำ หัวม่วน มันนี่นะ แม่วิไล แม่วิไลนี่เปิ้นเป๋นอดีตของผู้ครองของป้อหลวงเจริญหน้าวัดมาหื้อนะ แม่เอ้ย ดาวตาก หมู่นี้นะ สันทรายก็มีจะหลายเริ่มแม่ไหนมา ก็จะไปชุดเก่าชุดใหม่หื้อมีนักอยู่นะตุ๊ลุงเนาะ หลายก่ะ หลายก่ะ เสียท่าตุ๊ลุงเปิ้นบ่นิมนต์เนาะ เออ เป๋นหยังอ่ะ เป๋นหยัง ขอได้กล่าวเปิ้นก่อนดีแล้ว อ่ะ พูดเล่น พูดเล่นกั๋น เออ ขอได้กล่าวเปิ้นก็ปอดีแล้ว ส่งก๋ำลังใจ๋ไป เออ วันนั้นเฮาก็ตั้งใจ๋ตึงวัดสันทรายหนองแก้วด้วยเนาะ ครับ ขอบคุณหลายๆ เน่อ ตุ๊ลุงมานิดเนาะ ถาวโร สำนักสงฆ์ฮอมบุญ ดอยสะเก็ด สาธุ สาธุ นะ หลวงพ่อมานิด เออ เดี๋ยวก่อนเน่อ เอาเข้ามาใหม่ เออ ลดไป อ้าว ฮัลโหล ฮัลโหล ไหว้สาเจ้า เออ แม่บุญปั๋นน่ะ เจ้า แม่บุญปั๋น สบเตี้ย เจ้า ฟังเจ้าละก่ะ เจ้า ฟังแต่เจ้าละเจ้า ฝนตกอะได้ บ่ตกเจ้า ฝนบ่ตกแล้วเจ้า มันก็บ่ตกอะ มืดไปมืดมาเหมือนกั๋น เออ เจ้า ชัดเจนดีเนาะ เจ้า โอ้ ยินดีแม่บุญปั๋นนักๆ เน่อ เจ้า สาธุ โอ้ ตังสบเตี้ยนี่เปิ้นก็ฟังกั๋นจัดหลายนะ วันนั้นเปิ้นก็มาตักตาย ปี้น้องสบเตี้ย แม่น้องเชิงดอยน่ะ เจริญปอน เจ้า หวัดดีเจ้า โอ้ แม่อยู่ตางใด อยู่ดอยสะเก็ดเจ้า โอ้ อยู่ดอยสะเก็ดอะ อยู่ไอ้บ้านอินทรพิชัย แม่จำ ลางคำ อ๋อ แม่จำ ตอมคำ แม่จำ ตอมคำ บ้านอินเจ้า เออ บ้านแม่จำ เออ แม่จำ เจ้า ดูฟังมาตลอด เออ แม่จำ ตอมคำ บ่อย เนาะ ขนาดเลย ทุกวันเลยเนี่ย ฟังทุกวัน อยู่ดอยสะเก็ดนะกะ เจ้า ดอยสะเก็ดเจ้า อ๋อ เออ เจ้า อันนั้นก็ฟังไปติ๊กๆ กั๋นเนาะ ก็เดี๋ยวก็สวดมนต์ด้วยกั๋นแถม เจ้า มันบ่ได้โทร มันบ่ได้โทร มันโทรบ่ติดนะเจ้า ก่ำลังโทรครั้งแรกกั๋นเนี่ย อ๋อ เจ้า ฟังไปติ๊กๆ แม่ ฟังยองฮู้เรื่องอยู่ก้า เจ้า ฟัง แม่ต๋อม เจ้า แม่จำ จำ ตอมคำ แม่จำ ตอมคำเนาะ เจ้า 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 บุญอาสาเน่อแม่เน่อ เจ้า สาธุ สาธุ 0899556506 เจริญปอน ไหว้สาเจ้า บ้านห้องเน่อเจ้า อ๋อ แม่ศรีพันธุ์ เจ้า โอ้ แม่ศรีพันธุ์ ได้ยินหลายเรื่องหลายราว ม่วนดีเท่า สัพเพเหระเนาะแม่ แก๋งแคอะ หลายเรื่องหลายราว เออ ม่วนดี เข้าใจ๋ดี อ๋อ โอ้ย ก๋ำลังใจ๋เน่อ โอ้ ฟังตึงวันเนาะแม่เนาะ เจ้า ฟังตึงวัน ม่วน กู้ต๋นกู้องค์ ต๋นกู้องค์ ฟังม่วนเข้าใจ๋ เอาธรรมะเป๋นกู้ ดีแล้ว ดีแล้ว เจ้า ไหว้สาเจ้า อยู่ดีมีสุข อนุโมทนา แต่คืนแล้วก็ฟังตุ๊ลุงแก้วเตสน์ก็ม่วนแต๊ม่วนว่า ว่าจ๋อมผ่อ จ๋อมผ่อ เจริญปอน ไหว้สาเจ้า โอ้ อันนี้ก็ปุ้นนะกะเนี่ย หยังก่อ เจ้า แม่เรือนบ้านแสนต๋อ เออ แสนต๋อ แสนต๋อ เจ้า แม่เรือน เจ้า แม่เรือนแสนต๋อเนาะ เจ้าค่ะ เออ โอ้ ดีกับลูกเจ้าเหมือนกั๋นเนาะแด่ เจ้า แสนต๋อนี่อยู่ลำปางอะ เจ้า จังหวัดลำปางเจ้า โอ้ แต่กะ ฟังไปติ๊กๆ นะแม่เน่อ ขอบคุณนะแม่เน่อ แม่เรือนแสนต๋อ เจ้า ก๋ำลังใจ๋นะเจ้า โอ้ เจริญปอน 0899556506 เมืองฝางโทรมาสักสายดู แป๋งใจ๋ดีเนาะ เจริญปอน เจ้าเมืองฝางเน่อ ไหว้สา อันนี้ดอยทาดอยคัง ทาดอยคังเป๋นประจ๋ำ ฟังอยู่ แม่ทา แม่อมร ทาดอยคัง เจ้า อันนี้ไปตางใดตุ๊ลุง ตกงานนะ เออ วันนี้มันแลงบึกก็จะไปพู้นกะ ตี้ดอยหล่ออะ พระธาตุดอยหล่อ อ๋อ เปิ้นเริ่มงานวันเนี้ยแม่ อ๋อ เจ้า ทีมงาน PS3 คือเราไปเปิดเครื่องตึ้งตั้งตึ้งตั้งได้ยินอะ อ๋อ มันบ่ใจ้ไก๋ หันไฟฟ้าฮือฮาแม่แม่ อยู่บนดอยนี่หันหมดอะ แต่มันใก้กั๋นเนาะ มันใก้กั๋น เตียวไปก็ได้ ตัง ตังแม่นี่ก็มี วันนี้มีห้วยไร่เจ้า แล้วก็ ไร่ปุ้นนะ อันตุงหัวจ้าง อ๋อ ตุงหัวจ้างไหลดอยปู้นเนาะ เจ้า มีตึงวันเหมือนกั๋นนะ มันได้มีตึงวัน เจ้า มันได้มีตึงวัน เดือน 9 นี่ยังหมดง่าย เออ แต่กะ แต่กะ เอา เจ้า ก็ยินดีแม่อมรเนอะ เจ้า วันนี้เจ้าสุดท้ายของตุ๊ลุงแล้วเนาะ เออ เออ แหมกำก็ปุ๊ดหน้า เมื่อกลับปะกั๋นแหมกำนึ่ง เจ้าหมื่นเนาะ เจ้า ปุ๊ดหน้า เจ้า เออ เจ้า ฟังวันเหมือนกั๋น โอ้ ผู้ก็ฟัง อาจ๋ารย์พระครูเฮา ต้านพระครูอภิวัฒนวิกรม ตุ๊ลุงก็ฟังไปตลอดนะ เจริญปอน นมัสก๋านเจ้า เสียงพระเจ้าแดง แม่สุภลักษณ์ เจ้า ชัดเจนดี ฟังตึงวันตุ๊ลุง เออ เออ แม่นอะ ฟังเนี่ย มันก็ทำมาเนี่ย มันเป๋นสุขเนาะ แม่นอะ แม่นอะ อกใจ๋เป๋นบุญ เป๋นกุศลอันสูงส่ง สิ่งตี้เฮาบ่เกยฟังก็ได้ฟังนะเนาะ ใจ้ละ สิ่งตี้บ่เข้าใจ๋ก็เข้าใจ๋ชัดขึ้น เจ้า สุสัง ละภะเต ปัญญัง เจ้า บุญนะ แม่เลย แต่กะ ขอบคุณแม่ เออ องค์เจ้า ฟังติ๊กติ๊ก ฟังติ๊กติ๊กเนาะ เจ้า เก็บใส่สมองอะ เมื่อเจ๊า เมื่อวันเนาะ แม่นอะ แลงบึกก็ฟังแถม 3 โมง เจ้า อาจ๋ารย์พระครูเปิ้นออกตี้ 96 เนี่ยนะ เจ้า ขอบคุณเนอะ แม่สุภลักษณ์ เจ้า ไหว้สา โอ้ เจ้า ขอบคุณก๋ำลังใจ๋นะเจ้า สาธุ สาธุ สันพระเจ้าแดง เจริญปอน ไหว้สาเจ้าตุ๊ลุงแม่ปราณีเนอะ โอ้ แม่ปราณี เจ้า สุดที่ อันแม่ว่าจะโทรเข้าก่อน ว่าเฮ้ย ถามแม่บัวขี้นะ ยาน่ะเป๋นออมเป๋นเหนียวว่าเป๋นน้ำเนี่ย อ๋อ แล้วก็ถ้าแม่จันโทรมาลองถามเปิ้นเด้อ อีกน้อยน้อยไปซื้อแม่ อันตุ๊ลุง มันเป๋นยาน้ำ มันเป๋นน้ำแล้วก็ขวดว่าอินเป๊กนี่แหละ 25 บาท โอ้ แต่อันนั้นกะ มันจะใหญ่ด้วยแม่ อันนั้นกะ เออ มันว่าเจ๊ชีพก็ยิ่งเจ๊กันแม่จันว่าวันนั้นน่ะ ตอนนั้นเขาซื้อมาหื้อเธอ ถามเขาลูกหลานน่ะ 25 บาท โอ้ ไปแปลงเนี่ยก็เอามาใส่กับมันหายก็เป๋นดีเหรอ เป๋น นั่นน่ะ มันเจ้าก็ได้อันออมอย่างเงี้ย มันไปเชื่อมันว่ามันได้ไปสร้างนี่แต่ว่านะ อ๋อ ได้มาสามออม ไม่ใช่สองสามแรง เที่ยงไปเอาขวดนั่นแหละ อ๋อ มันก็เปลือง มันเป๊กน่ะตุ๊ลุง อ๋อ เอาผสมน้ำใส่ มันไหลย่อยเนี่ย มันได้ยา เออ เออ พวกอินเต็กนี่เนี่ย วันนี้ก็ เที่ยงไปเอา เออ กันป้าแม่จันก็จะถามมาก่อน อันอย่างขวดใหญ่ๆ มั้ยเหรอ เหนียว ยาเหนียวว่าเป๋นยาน้ำอีเด้อ มันบอกไว้อี้น้อยนั่นน่ะ เปิ้นเอากิ๋นกั๋น แม่บอกตุ๊ลุงถามว่ามันเป๋นยาออม ยาเหนียว เปิ้นว่าขวดละ เปิ้นว่าขวดเจชีพก่อนอี้เนาะ เออ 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 ถามเปิ้นกั๋นเน้อว่า เจ้า เป๋นน้ำ มันเป๋นยาเหนียวอี้เน้อ เจ้า เจ้า ไหว้ ขอบคุณ เจ้า เจ้า รักใจ๋ตุ๊ลุง เน้อ สาธุ สาธุ แม่ปราณี ตุ่นเพิ่ง เจริญปอน เจริญพร โอ้โห ไหว้สาครับ ไหว้สา เออ สายนาบุญ สายบุญเอามาละ นมัสการ นมัสการ โอ้ ไหว้สาเน้อ ไหว้สา ไหว้สา เออ ไหว้สา ฟัง ท่านพระครู เออ ฟังเจ้าแล้วกะ พระครู ฮะ ฟังเจ้าแล้วเนาะ ฟังแล้วเจ้าแล้ว ตั้งแต่ตี 3 ครึ่งแล้ว โอ้ ผมจะว่า ไอ้นี่เป็นไข้เห็ดอยู่ ไอ้ที่เห็ดอยู่ ไข้เห็ด เออ เออ จิ้มหัวเข่าก็จิ้มหัวเข่า เออ เออ ดีกะ เนาะ บ่ติดแล้ว เกือบจะท้อแล้วนี่ โอ้ ไปท้อ ไปท้อ ไปละความเปียร อันนี้สายมงคลเหรอ สายมงคล หลวงพ่อมานิตก็ดี ครับ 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 หลวงพ่อแม่โป่ง แล้วก็ท่านอาจารย์ใบดิกา ประเสริฐ ประสันโนเนาะ เออ โอ้ ครับผม ครับผม ขอบคุณหลายๆ เน้อ อาจารย์ครับ ครับผม นมัสการครับผม เอา ไหว้สา ไหว้สา ไหว้สาครับ โอ้ ไหว้สา อ่ะ ตุ๊ลุงก็ผ่อเฟซเปิ้นเหมือนกั๋นนะ เฟซของเปิ้นนะ เจริญปอน เจ้า ไหว้สาเจ้า ตุ๊ลุง อ๋อ อันนี้แม่เพ็ญเนาะ แม่จันเพ็ญ แม่สายทอง ฮะ ฮะ โอ้ ผิดพลาด ผิดพลาด เหมือนเสียงกั๋น เจ้า มาก็ได้ฟังน้ำฟังธรรม โอ้ ม่วนอกม่วนใจ๋เนาะ แม่นน่ะ แม่นน่ะ เจ้า แม่สายทอง โอ้ ฟังมาตั้งแต่ 51 อะเนาะ อาจารย์ยง มันตึงก๋ายเนาะ มันฟังไปติ๊ก ๆ มาก๋าย เจ้า ฟังไปเรื่อยๆ เมื่อก่อน เฮาไปวัดน่ะเนาะ ได้ฟังน้ำฟังธรรม เออ เนาะ อ่ะ ก่อนนี้กั๋นไปวัดก็บ่ได้ฟังธรรม เดี๋ยวนี้นี่ ปะโต้ ส่งเถิงตี้เถิงบ้าน เจ้า ตื่นเจ๊ามาก็ได้ปอนสาม แต่ว่าก็ได้สามตั๋วสามองค์ เออ ให้ก๋ำลังใจ๋เน้อ เจ้า ขอบคุณเน้อ ฟังก็โทรก็ม่วน เออ สาธุ สาธุ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยก้าน เจริญปอน โอ้ ไหว้สาเจ้า แม่จรูน แม่จรูน เจ้า โอ้ วันนี้ขายเห็ดก่ะเจ้า ขายเห็ดถอบ เออ ขายเห็ดอย่างอาจ๋ารย์พระครูประเสริฐ เนาะ เจ้า ดีละ มีเตวบุตรมาพ่อง เออ น่ากะ อันมีมาพ่อง ฟังอยู่เนอะเจ้า แต่ตั้งแต่ไหว้พระแล้วเจ้า โอ้ ดี วันนี้ได้ฟังเจ้า โอ้ ดีก่ะ ดีก่ะ ว่าในพิธีแตกไปหน่อยเนอะ ปวด แต่ว่าไข้หัวอย่างฮู้ วันนั้นก่ะ มันลุ่มมันขึ้นแม่ คันลุ่มมันขึ้นนี่เต๊กได้ก็ได้แหละ สงบ สงบกับไข้หัวตัวเนี่ย หลวงพ่อบุญปันเปิ้นบอกว่ามันลมผีบ้านะก่ะตุ๊ลุง นั่นน่ะ มันบ่ใจ้ผีบ้าหมู่นะ กับคนเปิ้นมีอารมณ์ดีอะ แม่นน่ะ แม่นน่ะ เขาได้อารมณ์ดีแล้วเขาก็ดีใจ๋แล้ว เออ เจ้า ว่า เจ้า เจ้า ขอบคุณแม่จรูน ปกปิงเมือง แม่จรูน ปกปิงเมือง จากข้าง มช. เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแถมแล้ว แม่จันเรือนใส โอ้ วันนี้ได้ไหว้คุณตวยตุ๊ลุงเลย เออ ไหว้คุณโลมนะ เจ้า เออ ดี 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 เออ แต่ก่ะเข้าท่าดีนะเนาะ โอ้ เข้าท่าได้อู้แล้วเนาะ คุณ นั่นแหละ ยังมีแต่ใดแต่ใดเนาะ เออ แต่ว่าเป๋นเต๋อ เป๋นเต๋อ สว่าง สว่างก็ว่าหื้อเต๋อนึ่งอะก่ะ 3-4 วันก็ว่าหื้อครับ เออ ก็แม่ปานีก็ถูกแล้วเนาะ แม่ปานี เออ เออ แม่บอกเปิ้นละ มันเป๋นน้ำนะก่ะ แล้วอันขวดน้อยอะ แล้วขวดก๋างมัน 70 ขวดใหญ่มัน 100 ป๋ายพุ้นโล แม่ปานี อ๋อ มันมีสามขนาดเด้อ แม่ปานี ใหญ่ 100 ป๋าย ขวดก๋าง 70 อันน้อยก็ตะอาก่ะ 17 เออ แล้วก็ขวดใหญ่มันยัง 100 ป๋ายพุ้นนะ เออ ร้านซอยเจริญทุ่งเซี่ยวเนี่ยเปิ้นเลอะ เออ เนี่ย ก็เจริญทุ่งเซี่ยวเนอะ แม่ปานี เนี่ย เจริญทุ่งเซี่ยว ถ้าใผมาตังตี้ก็ฝากเขาซื้อเต๊อะ เอาเป๋นโหลก็ได้ โอ้ ดีละ ดีละก่ะ ได้ใจ๊แล้วเนาะ เออ ดีแล้ว ดีแล้ว เอากั้นเข้าไป มันหอมเหรอ มันเป๋นยาน้ำมันกวางลุงอะ มันก็อันนั้นก่ะ เป๋นน้ำนั่นก่ะ แม่นอะ วันนี้ชัดเจนดีเนอะตุ๊ลุง โอ้ ขอบคุณแม่จันหลายๆ เนอะ โอ้ ฟังแต่เมื่อเปิดใหม่ๆ ละ ตื่นจั๊บพอดี ว่านี่พิธีแตกไปหน่อย ขึ้นเจื้อน 2 ได้ 3 วันนะก่ะ เออ ยังจ๋ำได้ดีเนาะ เฮา โอ้ สบาย เฮานี่ เฮานี่มันได้สอบไล่ ได้ขึ้นเจื้อนสอง เดี๋ยวหมู่เจ้าหมู่ตังเจื้อนสองรุ่นปี๋นะก่ะ ครูบาทโตนั้นเนี่ย มันขึ้นมาคนเดียววันนี้อยู่ ครูไล่ลงมาเจื้อนหนึ่งเหมือนเก่า แต่ก่อนนี่มันยังเป๋นห้องโถงอะเนาะ เออ แม่นน่ะ มันโล่ง มันโล่งไปหมด เอากระดานเขียนนะลูก มันหมดไปเป๋นหลุ่นเป๋นหลุ่น แม่นน่ะ อย่าเด้อ ไหว้ เจ้า สาเจ้า โอ้ ขอบคุณแม่จันหลายๆ เนอะ เจ้า สาธุ สาธุ อ้าว เอาน้ำสาย เอาเนาะ เจริญปอน ฮัลโหล ฮัลโหล เออ มันใจ๋ก่ะ เอาน้ำสายก่อนได้เนาะ เอามันจับซาวนะ แม่จันเรือนใสเข้ามาละ เปิ้นก็โทนความจ๋ำหลายอย่าง ขอบคุณตวยเนอะ กู้เสียงกู้สายตี้เปิ้นโทรมาติด ก็กะเดียวก็โทรแถมเนาะ เจริญปอน นมัสการเจ้า โอ้ โยมอยู่ตังใด โยมอยู่ไหน อยู่สันกำแปงเจ้า โอ้ อำเภอสันกำแปงเนาะ เจ้า แม่หยังก่อ แม่หยังก่อ จื้อ จื้อแม่พร แม่พรนี่เนาะ ยายพร ฮะ ยายพร ร่องวัวแดง โอ้ ยายพร ล้องงัวแดงก็สันก๋ำแปงอะเนาะ เจ้า ล้องงัวแดงตุ๊ลุงก็เกยไป ตุ๊ลุงผ่อแต่ไปประชุมสัญจรอะ ล้องงัวแดง โอ้ ธรรมกุศลแต่ก่อน เออ เออ แม่นอะ วัดเปิ้นเหมาะกับวัดเปิ้นใหญ่ เปิ้นต๋ายไปแล้วเหรอ เปิ้นเสียไปแล้ว เดี๋ยวนี้ ชัดเจนดีนะแม่เนาะ โอ้ เจ้า ขอบคุณยายพรนักๆ เน้อ เวลาตุ๊ลุงจบพอดีเนาะ ก็ขออนุญาตยกหูก่อนเน้อ เจ้า เจ้า ขออนุญาตยกหูก่อนเนาะ ขออนุโมทนากุศลกุศลตี้เปิ้นโทรมาได้ ก็เอาไว้วันหน้าวันต๋าค่อยโทรมาใหม่เนาะ คือมันสายมันหย่นกั๋น มันแหยนกั๋นนะ แต่มันจุนกั๋นได้ เอา ขอโทษสายเกินนะ สายตี้หนึ่งก็ยายน้อยกาดนัดคำยองวันละคำ วันตี้ 8 กาเกมเน้อ จอผักปังเน้อ สายตี้สองก็น้องกบเปิ้นน้องเบล สายตี้สามก็จอมยุทธสองแผ่นดิน วัดลำจ้าง บ่ลืมเน้อ วันตี้ 8 นะ มากิ๋นมาตานตวยกั๋นตี้วัดลำจ้าง ยกจ้อฟ้า สรงน้ำพระธาตุ สะหลีจอมยอง แล้วก็สายตี้สี่ก็ปอเรวัตจากป่าเป๊อะเนาะ สารภี สายตี้ห้าก็แม่จันฟองแจ้ห่มลำปาง สายตี้หกก็แม่บัวคลี่ หน้าวัดโคกเปีย เป๋นก๋ำลังใจ๋หื้อเน้อ สายตี้เจ็ดก็แม่คือสันต้นแหน บ้านสันต้นแหน ดอยสะเก็ดเน้อ สายตี้แปดก็หลวงพ่อมานิตถาวโร นี่สำนักสงฆ์ฮอมบุญเน้อ สายมงคลเฮา สายตี้เก้าก็แม่บุญปั๋นสบเตี๊ยะ สายตี้ 10 ก็แม่จำ ต่อมคำ ดอยสะเก็ด สายตี้ 11 ก็แม่ศรีพันธ์ บ้านหุงหลง สายตี้ 12 ก็แม่เรือนแสนต๋อ ลำปาง สายตี้ 13 ก็แม่อมรทา ดอยคลั่ง แม่ทา สายตี้ 14 ก็แม่สุภลักษณ์ บ้านสันพระเจ้าแดง บ้านธิ สายตี้ 15 ก็แม่ปราณีสุทธิน่าน บ้านต้นผึ้ง สายตี้ 16 ก็เมตตาบารมีธรรมอาจารย์ท่านพระครูใบฎีกา ประเสริฐ ปะสันโน วัดพระธาตุดอยสุเทพเนาะ ไหว้สาเน้อ สายตี้ 17 ก็แม่สายทอง ธัญญาแก้ว สายตี้ 18 ก็แม่จรูน ปกปิงเมืองข้าง มช. สายตี้ 19 แม่จันเรือนใส แม่สายสุดท้าย สายตี้ 10 ยายพร ล้องวัวแดง สันก๋ำแพง เชียงใหม่ 20 สายตวยกั๋นเน้อ ขอบคุณกู้เสียงกู้สายเน้อ วันนี้ก็ตุ๊ลุงจบเวลา แถมวันปุธหน้าฟังกั๋นแถมใหม่ ลุงนี่ไปก็มื้อน่ะนะ วันปุธปะกั๋นแถมใหม่ ก็มาปะมาปะแถมบุกเจ้าก็ฟังอาจารย์พระครูอภิวัฒนวิกรมกั๋นต่อไป ก็เดี๋ยวสวดมนต์ในกั๋นเน้อ ตี้วัดยาน ตี้วัดเจ็ดลิ้นกั๋นต่อไป ตุ๊ลุงนำรายการจากราชสถานไปก่อนเน้อ อยู่ดีมีสุข จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง